ติดศาสนกิจเนาะ บ่สามารถตี้จะมาจัดรายก๋านบ่สะดวก ก็เลยมอบหมายถวายเวลาหื้อกับตุ๊ลุงมาดำเนินรายก๋านแตนไปนะ ตุ๊ลุงก็บ่ได้ไปไหน ก็เลยมาเข้ารายก๋าน ศรัทธาญาติโยมตางบ้านตางจองได้ฟังกั๋นเน่อ ซึ่งวันนี้ก็ท่ามกลางบรรยากาศตี้ว่าอากาศฮ้อนเนาะ ศรัทธาญาติโยมตังหลายเด้อ ขนาดว่าฝนตกมาแล้วก็หลายหาแล้วนะ มันก็ยังฮ้อนอยู่ อากาศฮ้อน ฮ้อนแดดนะ แต่ไปฮ้อนใจ๋ ฮ้อนก๋ายแล้ว ฮ้อนก๋ายแล้วจะไปฮ้อนใจ๋ มาบวกตึงฮ้อนตึงก๋ายตึงใจ๋ก็บ่โต้ มันก็อยู่ไหนกิ๋นไหนบ่ได้เน่อ ทำใจ๋จุ่มๆ ทำใจ๋เย็นๆ แลงมาบ่ายมามันก็จะเย็นไปเย็นไป ก็ขอขอบคุณตางสถานีกั๋นเน่อ สถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเถิง 5 โมง ดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงหลาย ฟังกั๋นมากโป่งหลวงหลาย ปะก็คืนนี้ก็ไปไก๋ ไปกุงไปไก๋ ไปแผวดอยหล่างบ่ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ คืนนี้ก็คืนใหญ่คืนหลวง ตางลำปาง เมืองเขลางนครเนาะ ก็ฟังกั๋นหลวงกั๋นหลาย คืนนี้ก็ไปกุงไปไก๋ ก็ต้องขอขอบคุณเจ้าหน้าตี้ฝ่ายเทคนิคดีเจตี้เปิ้นลิงก์สัญญาณรายก๋านครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนาะ ไปออกรายก๋านสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปหื้อศรัทธาได้ฟังกั๋นนะ ตางบ้านตางจองตางหอตางเฮือน ก็ได้ฟังกั๋นต๋ามอัธยาศัย ท่ามกลางแดดฮ้อน จะไปเปิดแฮงเขาให้ ฟังเบาๆ เนาะ อยู่ต๋ามปื้นเก๊าไม้เก๊าตอก อยู่เฮือนบุญเฮือนแต่ก็ฮ้อนเหมือนกั๋นนะ ศรัทธาญาติโยม เปิดพัดลมก็เหมือนพัดเอาความฮ้อนเข้ามานี่ จะเยียะจะได้ อยู่ปื้นเก๊าไม้ อยู่ปื้นเก๊าไม้ ฮ่มเก๊าไม้นี่ โต้ก็เย็นดี ลมมันก็มา ต๋ามอัธยาศัย อยู่ปื้นหอปื้นเฮือนฟังกั๋นไป อากาศนี่มันเปิ้นได้ยินข่าววันตี้ 27 นี่พายุจะเข้าอี้นะ เข้ากู้ภาคอี้นะ เฮาก็ระมัดระวังไว้เนาะ ศรัทธาญาติโยม กรมอุตุนิยมวิทยา ก็ขอใค่หื้อมันตกดีตกงาม ไปหันคลิปหันตี้เปิ้นถ่ายออกมานะ กั๋นเวลาว่าฝนตกแล้วมันลุ่มไว้นะ บ่าเห็บตกกั๋นนะ โอ้ย อันนี้เป๋นดีเอ็นดู บ่ใค่ได้เน่อ ไปตกทะเลปู้นเต๊อะ อันนี้เรียกว่า วาตภัย ภัยจากลม อุทกภัยก็ภัยจากน้ำพ่องก้า ดินหยะดินโหยดพ่องก้า ภัยต่างๆ ราชภัย ภัยจากกฎหมายบ้านเมือง โจรภัยก็ภัยจากโจรเนี่ย ศรัทธาญาติโยม อัคคีภัยก็ภัยจากไฟไหม้ไต่ลามตังหลายต่างๆ เนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ตรงกับวันนี้เป๋นวันตี้ 23 แล้วกั๋นเนาะ ตะวานี้วันตี้ 22 วันคุ้มครองโลก วันนี้วันตี้ 23 เป๋นวันปุธเน่อ ศรัทธา เป๋นวันปุธ เป๋นวันปุธตี้ 23 เดือนเมษายน 2568 ดู เมษานี่จะมีอยู่ 30 วันเน่อหลวงเน่อ เมษานี่นะ จะมีอยู่ 30 วัน แต่ก่อนนี่เปิ้นว่าเมษาพฤษภาเนี่ยจะฮ้อนเหลือเปิ้นนะ แต่บ่าเดี่ยวนี้มันฮ้อน ฮ้อนได้ใค่ตลอดปี๋อะ ยามหนาวแต๊มีก็ 3-4 วันเนาะ หนาวแต๊ๆ นั่นนะ นอกจากนั้นก็ฮ้อนๆ หนาวๆ ไปอี้นะ ศรัทธา ฉะนั้นเฮาก็ระมัดระวังเรื่องภัยต่างๆ โตย อุทกภัย กาภัยจากหยังต่างๆ เอาละเนาะ ต๋อนนี้ไหนๆ ก็มาตกมาแตนเปิ้น ตุ๊ลุงก็ตั้งไว้นี่ก็คือความกตัญญู ความกตัญญูนี่เป๋นจาใดก็ลองฟัง ศรัทธาญาติโยมตังหลาย ช่วงตี้สองก็จะได้เล่านิทานธรรมหื้อศรัทธาได้ฟัง แล้วก็คติธรรมตี้เปิ้นส่งมาตวยเนาะ เรื่องความกตัญญูกตเวทิตาคุณกามสังกา เฮือนสามน้ำสี่กาอี้นะ ก็จะเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย ก๋านตี้จะว่าเรื่องความกตัญญูนำก้ามกั๋นเนาะ นะ ความกตัญญูเป๋นมาจาใดนะ ก็ลองฟังผ่อแล้วก็จะเล่านิทงนิทานก่อมสักเรื่องสองเรื่องนี่นะเนาะ เดี๋ยวก็พักหื้อก้ามไว้ก่อน ความกตัญญูนี่ คนเฮานี่ต้องมีความกตัญญูเนาะ ศรัทธาญาติโยมตังหลาย ความกตัญญูนะเปิ้นแปลว่า ฮู้อุปการะคุณตี้คนอื่นทำแก่เฮาอะนะ แล้วก็หรือว่าหันคุณค่าของบุคคลตี้ทำหื้อเฮา ทำคุณงามความดีหื้อแก่ตนแก่เฮาก่อนนะ แล้วก็กล่าวอย่างสั้นๆ ว่ากตัญญูก็แปลว่าความสำนึกในบุญคุณของเปิ้นนะ เป๋นป้อเป๋นแม่เอกอะนะ ความกตัญญูกตเวที เปิ้นก็บอกว่าในจีวิตของเฮานั้น เฮาแต่ละคนนั้นล้วนแต่จะมาปึงปาอาศัยคนอื่น ก็คือป้อแม่ สิ่งอื่นอยู่เสมอ ดังนั้นเฮาจึงได้รับจากคนอื่น สิ่งอื่นมามากมายนับบ่ถ้วน ก๋านตระหนักว่าเฮาแต่ละคนก็ต่างดำรงอยู่ได้ก็เพราะหยัง ก็เพราะก๋านปึงปาอาศัยผู้อื่น สิ่งอื่น จึงเป๋นจิตสำนึกอันดีงามเนาะ ก๋านพยายามตอบแตนอุปการะคุณของผู้ตี้เกยเกื้อกูลเกื้อหนุนตน ก็เป๋นอัน เป๋นพฤติกรรมอันประเสริฐเนาะ นะ นักปราชญ์นะ ต้านได้กล่าวไว้ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา แปลว่าความกตัญญูนี่เป๋นนิมิตหมาย เครื่องหมายของความเป๋นคนดีนะ แล้วก็เป๋นในตางตี้ปฏิบัติก็คือ กตัญญูต้องตี๋คู่กับความกตเวทีเนี่ย คือก๋านตอบแทนบุญคุณเสมอ พระพุทธองค์เปิ้นตรัสเถิงคุณธรรมข้อนี้ว่า ภิกษุตังหลาย บุคคลสองจ๋ำพวกตี้หาได้ยากนี่นะ หาได้ยากก็คือ บุพการี ผู้ทำอุปการะก่อนหนึ่ง กตัญญูกตเวทิตา กตัญญูกตเวทิตา บุคคลผู้ฮู้ เบลแนะนำเทพไทยมาหลายปี หลายคนใช้แล้วชอบกันทั้งนั้นเลยค่ะ ส่วนใครที่ยังไม่เคยใช้ ลองใช้ดูสิคะ แล้วจะรู้ว่าปากสะอาดพร้อมสุขภาพช่องปากที่ดีเป็นยังไง ยาสีฟันเทพไทย ใช้นิดเดียว ปากสะอาด หลอดต่อไปเทพไทยนะคะ ใหม่ Hershey's Choco Ball เคี้ยวเพลิน อร่อยกรุบ ลองเลย ก๋านอันตี้ระลึกเถิงหื้อแล้ว เปิ้นทำหื้อแล้ว แล้วก็เฮาคิดจะตอบแทนบุญคุณของเปิ้น นี่ กตัญญูกตเวทีนี่ฮู้คุณ แล้วก็คิดจะตอบแทนบุญคุณของเปิ้น เหมือนกับป้อแม่เฮาเองอะนะ ในก๋าน เพราะว่าก๋านฮู้คุณอยู่ในใจ๋ แต่บ่ได้ลงมือทำอะหยังตอบแทน บ่เกยจ้วยหยัง ก๋านฮู้บุญคุณแล้วก็บ่ได้ตอบแทนคุณงาม คุณอย่าง บ่ได้ตอบแทนคุณอย่างใดอย่างนึ่ง จึงจะนับว่าเป๋นกตัญญูกตเวที บุคคลผู้ควรแก่ก๋านยกย่อง จบไปละศรัทธา กตัญญูกตเวที เอามาแทรกแหมหน่อยนึ่งเนาะ ต๋อนนี้ไปก็จะเอานิทานก่อมมาเล่าหื้อศรัทธากั๋นเน่อ ในชาดกนะ ศรัทธาญาติโยมตังหลาย ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือนเนาะ เอานิทานก่อมมาก่อน เปิ้นบอกว่า วิคา วิคาสาทชาดก แปลว่าฤๅษีคึกคะนอง นี่เปิ้นจะหื้อ ฤๅษีคึกคะนองนี่นะ ก็ลองฟังผ่อเน่อศรัทธา เป๋นนิทานกล่อมนะ กั๋นจบอันนี้ก็ลุงจะตักตางไลน์ แล้วก็จะเปิดสายสักน้อย แล้วก็จะพักเอกอะเนาะ อ้าว ณ บุพพาราม ซึ่งพระพุทธเจ้าได้ตรัสชาดกเรื่องนี้ เปื้อสอนหื้อฮู้จักสำรวมนะ ฮู้จักสำรวม เพราะว่ามีภิกษุกลุ่มนึ่ง หลิ้นคะนองอะ เหมือนกับผู้ครองเรือน เหมือนกับเจ้าตุ๊เจ้าพระอะเนาะ ก็หมายความว่าในอดีตกาลในสมัยพระเจ้าพรหมทัตนะ เป๋นพระราชาเมืองปาราณสี ครั้งนั้นก็มีปี้น้องจาวบ้านกาสีเนี่ยเจ็ดคนตวยกั๋นเน่อ เปิ้นเป๋นฆราวาสญาติโยม เปิ้นหันว่าโต้ษในกามคุณนี่ จึงจักจวนกั๋นออกไปบวชเป๋นฤๅษีว่ะนะ ปากั๋นตึงเจ็ดคนนี่ไปบวชเป๋นพระฤๅษี สร้างอาสรมศาลาอยู่ตี้ในป่าปู๊น แต่ว่าพระฤๅษีตังเจ็ดนี่นะ เมื่อบวชมาแล้วก็เป๋นคนขี้เกียจขี้คร้านว่ะนะ บ่ได้ประพฤติปฏิบัติ บ่ได้สวดโยโกฮ้องหยังสักอย่าง แล้วก็บ่ได้ไป บ่ยอมไปบิณฑบาต เอาแต่โจนกั๋นหลิ้นกั๋น หลิ้นสนุกสนานว่ะ ต่างๆ เหมือนกับคนบ้าน มันละนิสัยเก่า ในครั้งนั้นพระตถาคตะ พระตถาคตของเฮานี่ เปิ้นก็เสวยพระชาติเป๋นเต๊าสักกะเตวราช หันบรรพชิตกลุ่มนั้น จึงเกิดความสังเวชว่ะนะ เต๊าสักกะเตวราชก็เลยจำแลงแป๋งร่างเป๋นนกแขกเต้า เป๋นนกแขกเต้าบินมายังอาสรมพระฤๅษีตึงกลุ่มนั้น แล้วมาเถิงก็เกาะอยู่ตี้หน้าศาลาหั้นเน่อ นะ นกแขกเต้าเกาะอยู่หน้าศาลา แล้วก็กล่าวขึ้นว่า ต้านตังหลาย เป๋นอันผู้กิ๋นซากศพเน่อ เนี่ย แปลว่าเปิ้นกิ๋นข้าวปี้น้องจาวบ้านแล้ว สวดโยโกฮ้องหยังประมาณนั้นนะ ซึ่งก็เป๋นเดนของสัตว์ตังหลายนะ ธรรมดาแล้วผู้ตี้เป๋นบรรพชิตนี่ก็จะต้องกิ๋นโภชนะอาหารตี้บุคคลหื้อนะ อย่างไปบิณฑบาตนี่ก็ ต้านเขาก็บ่ไปอ่ะ จึงได้จื้อว่าวิคาสาทะนะ คือผู้ตี้กิ๋นเดนแต๊ ส่วนว่าต้านตังหลายเนี่ยบ่ใจ้วิคาสาทะ เพราะกิ๋นเดนซากสัตว์นี่ เต๊าสักกะเตวราชกล่าวหื้อพระฤๅษีตึงเจ็ด ความละอายก็บังเกิดหื้อแก่อันฤๅษีตังเจ็ด แล้วก็นกแขกเต้าก็บินขึ้นสู่ดาวดึงส์ต่อไป ฤๅษีตังเจ็ดได้ยินนกแขกเต้าดังนั้นแล้วก็มีความละอายต่อไป ก็ปากั๋นมาประพฤติปฏิบัติสวดโยโกฮ้องไปบิณฑบาต เหมือนกับฤๅษีทั่วไปนี่นะ เรื่องนี้ก็จบลงไป ศรัทธา มันเป๋นนิทานกล่อมเนาะ เปิ้นก็กึ๊ดว่าเป๋นสาธุเจ้า เป๋นสงฆ์ เป๋นเณรนี่กั๋นนะ ประมาณนั้น ถ้าเฮาอยู่นี่นะ เฮาบ่ได้สวดโยโกฮ้องแตนคุณข้าวคุณน้ำ ปอออกศรัทธานี่ ต๋ามครูบาหลวงวัดพระบาทว่า เกิดมาจาติหน้านี่จะได้เป๋นควายมาไถนาใช้หนี้บ่เน่อ ครูบาหลวงเปิ้นว่านะ ในกาลต่อมาฤๅษีตังเจ็ดนั้นก็คือภิกษุตี้ชอบหลิ้นคะนองนั่นเอง ส่วนเต๊าสักกะเตวราชนั้นก็คือเฮาตถาคตนั่นเองนะ ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ควรฮู้จักสำรวมตนตางก๋ายและวาจาใจ๋ นี่จบลงไป ศรัทธาญาติโยมตังหลาย ถ้าเป๋นตุ๊เป๋นสงฆ์ เป๋นตุ๊เป๋นเจ้านะ เดี๋ยวนี้อยู่ยากเนาะศรัทธา ก่อนนี้จะหื้อก็ได้ลูก ตี๋ก้องตี๋กอง แข่งอกแข่งกั๋นก็ได้ เดี๋ยวนี้มีหยังมันมีอันนั้นหมดนะ นะ ขนาดเตียวแอ่วกาดก่อนนี่ โอ้โธ่ กั๋นเฮาไปจ่ายกาดนะศรัทธา ปู๊นน่ะ กาดป่าเป้า บันทาป่าเป้า ปู๊นก็ฮะ ก่อนนี้เปิ้นจะว่าหยังลูก ตัวจะซื้อหยัง พริกหนุ่ม บ่าเขือ หน่อก้ายนะ ของป่า ก็ไปซื้อได้ลูก แหมเดี๋ยวนี้ปวดโลกลงไปนะ เปิ้นเอาส่องกล้องไปนะ ปวดทุกคนเป๋นนักข่าวในตัวเอง เอาไปถ่ายคลิปไปก็ ก็อยู่ยาก เวลาว่าตุ๊ลุงเขาไปตางลำปางมาก็ไปจอดรถอยู่ตี้กาดตางใก้นะ หลวงพ่อก็หื้อคนขับรถไปซื้อเนี่ย ก็นั่งอยู่ในห้องแอร์อะกะ ในรถอะนะ แอ่วสอดได้เนาะ ศรัทธาเนาะ มันเป๋นอย่างอั้นนะ ฉะนั้นก็ศรัทธาญาติโยมก็ ทำเตอก็ช่วงนี้นั้นข่าวมันออกบ่อยเนาะ ข่าวตังสงฆ์ ก็ระมัดระวังกั๋น ตัวนี้เลยเหมาะมาก CeraVe SA Cleanser ตัวนี้นะครับ เพราะเขามีทั้ง BHA PHA ที่จะช่วยผลัดเซลล์ผิวของเราอย่าง ตุ๊ลุงก็จะลองตักตังไลน์กั๋นเนาะ เอาละ ศรัทธาญาติโยมตังหลาย ตักตังไลน์ตี้ไหน เอายูทูบนี่มันจะโฆษณาพ่องเนาะ ศรัทธาเน่อ ตุ๊ลุงก็เอามาเป๋นตั๋วจ้วยพ่องนะ เอาเรื่องนิทานเก่ามาเล่าสู่จู้กั๋นฟังไป เป๋นตั๋วจ้วย สะเต๊ก็เอาธรรมมาเตสนาหื้อศรัทธาได้ฟังน้ำฟังธรรมกั๋นไป เวลายามต๋อนแลงอี้นี่มันก็คนฟังก็ตึงบ่ปอหลาย ก็จะหันได้ว่าเปิ้นไปทำก๋านทำงานเนาะ คนเปิ้นไปเสาะหวาหากิ๋นกั๋นไป เหลือก้าอี่ป้ออี่แม่เขาตี้ไปไหนอยากอี้ เปิ้นก็อยู่กับบ้านกับจ้องไปเนาะ อ่ะ อันนี้แหมอย่างนึ่ง ตุ๊ลุงจะเล่าเรื่อง 3 วันน่ะ อันนี้ 3 วันบนโลกนี่มันเป๋นจาใด 3 วันบนโลกนี่เฮามันเป๋นจาใด มันมีอยู่ 3 วัน 3 วันนี่ก็คือประกอบไปด้วยสัง 3 วันบนโลกนี่ บางคนก็ได้ฟังแล้ว บางคนก็ได้อ่านแล้ว มาในอินเทอร์เน็ต อาจ๋ารย์พระครูอภิวัฒน์ส่งมา ก็เวลาเนาะ วันเวลามี 3 วัน 3 วันจงจ๋ำไว้ อี้ดู มีเมื่อวานบ่าวานี่เนาะ ตี้ผ่านไป บ่อาจหวนคืนมาแล้วนะ วันนี้ใจ๊หื้อคุ้มค่าเน่อ ซึ่งปัจจุบันใจ๊หื้อคุ้มค่า สิ่งตี้ควรตี้ทำ ส่วนว่าวันพูกนี้ยังมาเต๊อะ ยังบ่แน่นอนเต๊อะนะ ก็ป่อยวางก่อน พูกนี้ยังมาบ่แน่นอนเต๊อะ นี่ถ้าได้บ่ได้หมดนี่นะ แล้วก็วันเวลาทุกๆ ชีวิต สามารถจีวิตนะ สามารถมีจีวิตอยู่บนโลกใบนี้ได้นั้นมีอยู่เพียง 3 วันเท่านั้นเอง นี่ ตึงวันนี้เฮาอยู่กั๋น 3 วันนะ มีหยังพ่อง คือ นึ่ง บ่าวานี่ บ่าวานี่ตี้เฮาได้ใจ๊งานเนาะ ก๋ำหนดเวลาไปแล้ว เฮาทำอะหยังประสบความสำเร็จ มันก็สำเร็จไปแล้วเนี่ย หรือว่าเฮาทำอะหยังมันล้มเหลว มันบ่สำเร็จสักกำ มันล้มเหลวไปเห ก็ล้มเหลวไปแล้ว จะดีมันก็ดีไป แล้วก็จะชั่วมันก็ชั่วไป มันบ่สามารถตี้จะหวนคืนกับเวลาไปแก้ไขหื้อมันได้แล้ว มันว่าเนี่ย มันแก้ไขมันหยังบ่ได้แล้วนะ อดีตตี้ผ่านไปแก้ไขมันซ้ำได้แล้ว ก็มันแก้ไขได้ โอ้ คนเฮาไปติดข้อกั๋นโหนะ แต่หนเวลาปิ๊กไปทำดีทำละ ข้อตี้สองเนาะ วันนี้คือเวลาตี้เฮาจะทำได้ เฮาก๋ำลังใจ๊เวลาอยู่ จะหื้อประสบความสำเร็จได้ก็ได้ในวันนี้ หรือว่าจะล้มเหลวได้ก็ในวันนี้แหละ วันนี้นะ จะสำเร็จหรือบ่สำเร็จ ก็อยู่ในวันนี้แหละ ศรัทธาญาติโยม เพราะว่าวันนี้ก็คือปัจจุบันตี้เฮาก๋ำลังทำภารกิจหน้าตี้ของเฮาอยู่ เดี๋ยวนี้เฮาก๋ำลังทำภารกิจของเฮาอยู่นะ ตุ๊ลุงก๋ำลังอู้นี่ก็ ตุ๊ลุงก็ก๋ำลังทำภารกิจนะ บ่ใจ้ว่าธุรกิจนะ ภารกิจตี้เปิ้นมอบหมายถวายหื้อนะ เฮาก็ขณะตี้ทำ เฮาก็ทำหื้อดีตี้สุดอะ ก๋ำลังทำภาระหน้าตี้ของเฮาอยู่ และเป๋นช่วงเวลาเพียงครั้งเดียวเท่านั้น ตี้เฮาจะทำได้คือปัจจุบันนี้เท่านั้น นี่ ปัจจุบันนี้ทำดี จะดีจะชั่วอยู่ตี้ปัจจุบันนี้แหละนะ ตี้เฮาจะทำได้นะ อันนี้ก็คือเฮาจะทำได้ดีก็คือเดี๋ยวเนี้ยนะ เฮาจะทำได้กับบ่ได้ เปิ้นมอบหมายถวายเวลา เฮาก็ทำได้นะ คือว่าเฮาบ่ไปไหน เฮาก็ทำไป เหมือนศรัทธาญาติโยมอะ ทำวันนี้หื้อดีตี้สุด ฮักกั๋นวันนี้หื้อดีตี้สุด ฮักกั๋นวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป๋นไป เนี่ย เพ็งไปเถิงว่าเนาะ ฮักกั๋นแปงกั๋นเนี่ยนะ ศรัทธาญาติโยม แล้วก็ข้อตี้สามเนาะ ข้อตี้สามเปิ้นว่า วันพรุ่งนี้ ซึ่งวันพุกนี้มันก็ยังเป๋นอนาคตะ อนาคตอยู่ มันยังมาบ่เถิงเตอ มันบ่มีใผเลยตี้จะสามารถก๋ำหนดกฎก๋ารอนาคตหรือว่าอนาคตะหื้อเป๋นไปดั่งตี้เฮาใฝ่ฝันไว้ได้ เพราะว่าอนาคตนั้นเนี่ย เฮาบ่สามารถตี้จะก๋ำหนดว่าได้ว่ามันจะเป๋นอย่างใด มันจะดีจะชั่วแค่ไหนอี้นะ เพราะฉะนั้นแล้ว ผู้ตี้บ่สามารถ เพราะฉะนั้นแล้วผู้ตี้บ่ประมาทเนาะ เท่านั้นเองก็จึงจะสามารถจะนำปาจีวิตของตน หื้อก้าวเดินไปบนตาง บนหนตางแห่งสามวันนี่ แห่งสามวันนี่นะ ตี้เล่าไปเนี่ย ผู้ตี้บ่ประมาทเท่านั้นเนาะ ตี้จะปาจีวิตเฮาดำเนินไป เดินทางก้าวไปสู่หนตางแห่งสามวัน อันนี้ได้ ดีตี้สุดก็คือทำภาระหน้าตี้ของตนเองในปัจจุบันนี้หื้อดีเต็มตี้ตี้สุดเนาะ ทำวันนี้หื้อดีตี้สุด เพียงอย่างเดียวเท่านั้นนะ โดยปล่อยวางทั้งเรื่องอนาคตะ อดีต อดีตแล้วก็อนาคตะ ลงเสีย อย่าไปถือ อย่าไปแบกมันไว้ มันจะก๋ายเป๋นภาระจีวิตนะ เปิ้นว่าจะเป๋นภาระจีวิตเนาเสียเปล่าๆ แน่ ก็คล้ายๆ กับว่าอย่างกับก๋าฝากเนาะ ก๋าฝากนั่นแหละ อี้ดู ก็แล้วเฮาจะไปเอาก๋าฝากมาเป๋นภาระหื้อจีวิต หื้อกับจีวิตเฮาทำไมล่ะ อี้ดู ว่าเพราะจีวิตนี้มีคุณค่านัก เฮาจึงควรตี้จะสร้างเสริม สร้างเสริมคุณค่าของจีวิตนี้หื้อยิ่งๆ ขึ้นไปนะ เวลาโลกก๋ำลังหมายถึงนะ แปลว่าเวลาโลกก๋ำหนดหมายได้สามวัน คือหนึ่ง บ่าวานี่มันยังมาเตอ ว่า บ่าวานี่มันผ่านไปแล้ว มันจะมาเตอ เมื่อวานนี้ที่มันผ่านไปแล้วนะ สอง วันนี้ตี้เดินอยู่สู่ทุกแนวเนี่ย เดี๋ยวนี้เฮาอยู่ปัจจุบันนะ อยู่กับปัจจุบันนะ สู้ทุกแนวอะ แล้วก็สาม วันพุธนี้แนวทางตี้สร้างมา วันเวลาก็ยังปราณีเท่าตี้ฮู้ อันนี้เป๋นก้อนนี่กั๋นเนี่ย ใช่ เป๋นก้อนจ้ะ วันเวลาไม่ปราณีเท่าที่รู้ ถ้าเรารู้อยู่อย่างไรให้มีคุณค่า ให้เขารู้ว่าเรายังมีน้ำยา จะนำพาเราก้าวสู่ความมั่นคง เป๋นก้อนเนาะเนี่ยนะ จงใส่ใจในทุกกำย้ำให้ชัด ต้องมาวัดกันที่ใจไม่สับสน เพราะจิตใจที่รู้ตื่นจะยืนยง จงใช้ชีวิตให้คุ้มค่าถ้ามั่นใจ ใช้เวลาให้คุ้มค่าอย่าประมาท ทุกโอกาสจงศรัทธาอย่าหวั่นไหว ผ่านไปแล้วก็กลายเป็นอดีตไป ถ้าเราได้ทำเต็มที่มีแนวทาง ที่ผ่านไปไม่อาจหวนกลับคืนได้ ก่อเหตุไว้กลายเป็นผลตนเคยสร้าง เรากำลังชดใช้อยู่ รู้ปล่อยวาง บนเส้นทางแห่งชีวิตลิขิตเอง เนี่ย ถ้าเรามองเห็นโอกาสไขว่คว้าไว้ รักษาใจให้คงที่เหมือนมีเซนส์ อย่าทำตนเหมือนว่าเป็นพวกกากเดน ไม่มีใครเห็นคุณค่าจะอยู่ยังไง ถ้าวันนี้ถ้าทำดีที่สุดแล้ว ได้วางแนวทางชีวิตลิขิตได้ วันพรุ่งนี้อยู่ตี้ตนคนดีไซร้ จะได้ใช้หรือเปล่านั้นยังไม่แน่นอน จงมามองปัจจุบันทำเต็มที่ ถ้าเรายังมีศรัทธาอย่าอ่อนซ้อม วันพรุ่งนี้ต้องดีกว่าอย่างแน่นอน ในวันนี้ย่อมมีเพียงหนึ่งครั้ง ดังนี้แล เนี่ย ขอความสุขความเจริญ จงมีแด่ทุกๆ ท่านเทอญ เจริญพร อันนี้มีในอินเทอร์เน็ตเน่อ ศรัทธา เอามาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมก็ฟังกั๋นไป ก็ยังมีแถมหลายอยู่นะ อาจ๋ารย์พระครูเปิ้นส่งมาหื้อนี่นะ ก็เอามาเล่า บ่ได้เอามาเล่าเมินแล้วเนี่ยนะ ตี้มาในอินเทอร์เน็ตนี่นะ ก็เป๋นกำตี้ดีๆ ตังนั้น ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไป แถมกำนึ่งแต่อู้เรื่องบุญนะ อันนี้เปิ้นว่า ในเขตบุญในพุทธศาสนา นั่นคือกายแล้วก็กับจิตเนาะ กายกับจิตนี่ มันติดกั๋นเนาะ เขาก็ติดกั๋นตุ๊ ก็กายอยู่ตี้ใจ๋กับกาย มันก็อยู่ตวยกั๋นนะกะตุ๊ ใจ๋กับกายนี่อยู่ติดกั๋น ใจ๋และกายคือคู่กั๋น ทำอะหยังก็เป๋นบุญหมด ศรัทธา บุญ ทำอะหยังก็เป๋นบุญได้หมด ถ้าทำโดยสติ สติก็คือแม่เหล็กอะนะ สติเปิ้นว่าเป๋นแม่เหล็กตี้ดึงดูดบุญเข้ามาสู่จีวิต แต๊ๆ เน่อ นะ เพียงแค่มีสติฮู้ลมหายใจ๋เข้าออก บ่ป่อยจิตหื้อกึ๊ดไปตางโลภโกรธหลง นั่งหรือนอนอยู่เฉยๆ ก็เป๋นบุญได้ แต๊กั๋นเนาะ เฮาบ่มีจิตใจ๋เป๋นอคตินะ บ่ติบ่ตวาย บ่ระลึกนึกกึ๊ดว่าในใจ๋นะ โดยวจีกัมมัง มโนกัมมัง กึ๊ดในจิตในใจ๋ เปิ้นว่ามีสติบ่ตอบโต้คนพาลก็เป๋นบุญเนี่ย ลองไปตอบโต้มันละคนพาลเนี่ยนะ มันตึงเถียงมันบ่แป๊นะ อันคนพาลเนาะ ศรัทธาญาติโยมนะ ตี้จริงคนขี้เมาขี้เหล้าซ้ำฮ้ายแล้ว มันเถียงมันตึงบ่แป๊ดอก มันยกเมฆมาหมดอะนะ เถียงมันตึงบ่แป๊ เนี่ย มีสติบ่ตอบโต้คนพาลนี่ก็เป๋นบุญแล้ว แล้วแถมอย่างนึ่งว่ามีสติบ่นินทาคนอื่นก็เป๋นบุญ บ่เล่าหน้าจ๋าขวัญคนอื่นก็เป๋นบุญนะ มีสติรอบคอบ นึกว่า จิตใจ๋ก็ใผมัน เปิ้นเป๋นอย่างอั้นก็แล้วแต่เปิ้น เฮาบ่ต้องไปยุ่ง ต้องไปเล่าหน้าจ๋าขวัญเปิ้น บ่นินทาว่าฮ้ายเปิ้น บ่ใส่ร้ายป้ายสีเปิ้น ก็เป๋นบุญของเฮาละ ก็เวลาเฮาไปเล่าเปิ้นก็ติตายไม่จ้า ไปเล่าขวัญเปิ้นสืบเข้าสืบเข้า เถิงตั๋วเฮานี่เป๋นต้นเหตุดูเนี่ย เปิ้นก็จะมาถอนหงอกเฮาเนี่ย จะไปเล่าขวัญใผนะ อย่างศรัทธาน่ะ ศรัทธา ไปเล่าขวัญกั๋นก็ ก่อนตุ๊ลุงเกยว่า ว่าหลิ้นบ่ได้นะ อย่างตุ๊เจ้าเนี่ยเล่าขวัญศรัทธาแต๊เป๋นหยังน่ะ ศรัทธาเล่าขวัญตุ๊เจ้าเป๋นบาป ว่าหลิ้นบ่ได้นะ อ้าว มีแถมสตินึ่งเด้อหลวงเด้อ มีสติบ่ขุดคุ้ยอดีตมาทำลายตั๋วเอง อันนี้ก็คือเป๋นบุญแหมแล้ว นี่ ในอนาคตะหรือว่าในอตีตัง ในอดีตเนี่ย เฮาเอามาทำลายตั๋วเองก็เป๋นบุญละ มีสติปอ ฮู้จักปอนะ มีสติฮู้จักปอ บ่อิจฉาริษยาคนอื่น อันนี้ก็เป๋นบุญแล้วเหมือนกั๋นว่ะ นี่ เฮาบ่ขอยบ่โยนใผ เปิ้นมั่งมีสีสุขก็เป๋นบุญเก่าเปิ้น เป๋นบุญ เปิ้นนั้นมรดกตกทอดป้อแม่เปิ้นละไว้นี่นะเนาะ ถ้าบ่ขอยบ่โยนเปิ้นน่ะ นี่นะ แล้วแค่มีสติบุญก็จะเกิดได้ทุกขณะจิต นี่ อย่าแสวงหาบุญนอกเขตกายและจิตของตนเองเลย จิตตังปุญญเขตตัง หมายถึงจิต เป๋นนาบุญเน่อ สติก็คือมา เป๋นตี้มาแห่งบุญเน่อ สตินี่นะ ก๋ายและจิตก็คือนาบุญอันยิ่งใหญ่ ละชั่วประพฤติชอบ ละความยึดถือก็คือบุญ จบ ศรัทธาญาติโยม เออ เข้าท่าเหมือนกั๋นเน่อ อันนี้จิตบุญ บุญ ปุญญเขตตัง โลกัสสาติ เอาอันนี้มาลืม มาปัดฝุ่นเหลานำก้ำเนาะ ศรัทธาเนาะ เวลาตุ๊ลุงมันหลายอะ ค่าเวลาได้จะดีอะนะดู อันนี้เปิ้นก็บอกไว้เน่อ เฮาสู่จู้กั๋นฟัง บางทีค่ำเจ๊า เจ๊าอี่แม่หลวงเขา อี่ป้อหลวงเขาบ่ได้ฟัง มันเจ๊าลำไป มาเล่าต๋อนแลงแถมอี้นะเนาะ คุณหมอเปิ้นก็ตึงบอกเนาะ แนะนำหื้อผู้ตี้มีอายุสูงวัย 60 ขึ้นไปนี่เป๋น สว แล้ว อายุ 60 ขึ้นไปนี่มีพฤติกรรมดังนี้ จะมีอายุยืนยาวเถิง 90 ปี๋เป๋นแน่นอน นี่ ถ้าใผปฏิบัติต๋ามนะโลเน่อ เออ ตั้งแต่ 60 ปี๋ขึ้นไปนี่นะ สว แล้วนะ ได้กิ๋นเงินเดือนละ เปิ้นว่าข้อตี้นึ่ง เฮาก็ต้องเดินกู้วันกู้วัน ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย ได้พยายามวันละบ่น้อยกว่า 15 นาที โลเอ้ย จะไปนอนอยู่หั้นนะ ลุกมาอุ้มลูกปุกนอนหื้อพ่องอี้นะ เตียวไปเตียวมา แม่อี่ป้อหลวงก็เตียวนะ เตียวไปห้องน้ำละตุ๊นะ เตียวไก๋หื้อหน่อยนึ่ง เตียวแหวดเฮือนก็ได้ดู อันนี้เป๋นข้อตี้นึ่งเน่อ ต่อไปเป๋นข้อตี้สอง เมื่อนึกขึ้นได้ว่าเมื่อใด นึกขึ้นได้เมื่อใดก็หื้อหายใจ๋ลึกๆ เน่อ นะ นึกขึ้นได้ หายใจ๋เข้าลึกๆ หายใจ๋ยาวๆ อี้นะ อาจ๋ารย์วรรณชัยบอกว่า หายใจ๋ผ่อลมหายใจ๋เฮานี่ จะไปหายใจ๋ขวางบ่ได้ ตุ๊ลุงนี่เปิ้นนั้น ไปโฮงยานี่เปิ้น ตุ๊ลุง หายใจ๋เข้าลึกๆ อี้นะ แล้วเปิ้นจะเอาหยังมาจ๋ำตี้แอวพ่องก้า ตี้อกพ่องก้า ตี้หลังพ่องก้า เปิ้นว่าผ่อปอดว่ะ เปิ้นว่านึกเถิงว่า โอ้ ปอดก็โล่งดีดู เนี่ย เปิ้นจะเอาอันนั้นเข้าจ๋ำ หายใจ๋เข้าลึกๆ ตุ๊ หายใจ๋เข้าลึกๆ เฮาก็ หายใจ๋เข้าเถิงปอดนะ เปิ้นว่าออกซิเจนเนี่ยมันจะไปเร่งสมองตวย หายใจ๋ลึกๆ นี่นะ ศรัทธา ออกซิเจนเนี่ยมันไปเร่งสมองเฮาตวย หายใจ๋ลึกๆ เน่อ บางพ่องก็หายใจ๋โยงแซดโยงแซด อู้ก็ดังฟุดฟิดฟูฟีนี่หมดโต หายใจ๋โยงแซดโยงแซด อย่างตุ๊ลุงนี่กั๋นสวดมนต์นะ มันจะยาวเน่อ ศรัทธา คือว่าลมหายใจ๋จะยาวนะ เอาไปผ่อฟังตุ๊เจ้าบางต๋นน่ะ ตุ๊ลุงหายใจ๋เตื้อเดียวเนี่ย หังเปิ้นสองเตื้อก็มีนะ เพราะตุ๊ลุงนี่จะลมหายใจ๋ยาวอะนะ อย่างเฮาสวดเถิงเจ๊าก็ต๋ามนะ อิติปิโสกำยังไงนะ ก่อนนี้ตุ๊ลุงไปกุมเข่านี่ สัพพีติโยนี่มันยั้งหายใจ๋แล้วนะ จบเลยนะ เพราะว่าตุ๊ลุงว่าโวยดอก สัพพีติโยวิวัชชันตุ สัพพะ เออ แต่เดี๋ยวนี้มันยาวละนะ เออ มันโวยละ ก็ค่อยจะ อย่างสวดมนต์เมื่อเจ๊าเนาะ ปู่เจ้าเข้ารายก๋านเนี่ย ตุ๊ก็ อิติปิโสภะคะวา อะระหังสัมมาสัมพุ เอามาเอียกอะ บางพ่องนี่ ได้กับตุ๊ลุงก็มีนะ ก็ว่าตวยตึงวันตึงวันเนี่ย มันเลยจ๋ำไอ้นะ ก่อนตุ๊ลุงบวชใหม่ๆ เนี่ย วันตาหลวงวันตาน้อยนี่ ว่าตวยเปิ้นเนี่ย เตื้อมันได้เฮนเนาะ มันได้ไปคนเดียวมาเฮ้ย เนี่ย จังเตื้อนะ อิติปิโสเนี่ย ก่อนมาใหม่ๆ โต้ ฟังเปิ้นสวดมนต์เนี่ย ปิ๊ดจัดมื่นบ่ไหนลำใด กูจะได้อย่างเปิ้นนี่ลำใด ใจ๋อ่อนคือ เอาข้อตี้สามเน่อ ข้อตี้สาม พยายามยืดเส้น ยืดกล้ามนะ ยืดกล้ามเนื้อ คือบิดโต บิดโตกั๋นไปมาไปมาหลายๆ คราว ไอ้นะ หลายๆ ครั้ง เอี้ย ศรัทธา ยืดโตนะ ก็คือว่าลุกมาเจ๊าเฮาก็บิดเนื้อ บิดโต บิดขี้คร้านเนี่ยยะ เออ เฮาเตื้อเฮาผ่อนะ โต้ คนบางคนนะ มันหักคอมันควักผึกเนี่ยนะ โธ่ เฮาบ่ดีสะดุ้ง ดังแฮงขนาดนั้น คุดคัด เปิ้นหักคอเปิ้นน่ะ เปิ้นกะงอกหัวไปน่ะ เปิ้นหักซ้ายหักขวาน่ะ ดังดีขนาดนั้น เออ เฮาเตื้อเฮาก่ำลังภาวนาเนาะ ตอนเฮาสวดมนต์ก่ำลังภาวนา เณรต๋นใดก็นะ หมายว่า คันเปิ้นว่าภาวนาก็มาหักมือ กอดแขน กอดแขน ก็มาเยี่ยมหักตอนตี้เปิ้นสวดมนต์นะนี่เนาะ มาหักตอนตี้มันทันได้หยามนะ ก็ว่าเปิ้นภาวนาเปิ้นด่าก็ มาหักมือ ขอด ขอด ก็บ่เหลียวผ่อนะ มันเป๋นเณรต๋นใดหมดนะ ข้อตี้สาม พยายามยืดเส้นเน่อลูกเน่อ ยืดกล้ามเน่อ เฮาบิดข้านพ่องหลายๆ ครั้งหลายๆ คราวเนาะ ข้อตี้สี่ จิบน้ำบ่อยๆ เน่อลูกเน่อ จิบน้ำก็คือหมายความว่าเปิ้นกิ๋นน้ำน่ะ น้ำกั๊ดเฮานี่ก่ะ เอาลูกตู้เย็นมาเนาะ จิบไปเป๋นกำเป๋นกำ บ่ใจ้ไปกิ๋นบึกๆ นะ เปื้อว่าแม้จะบ่กระหายก็หื้อกิ๋นเต๊อะ อี้นะ พยายามจิบไปเตื้อน้อยเตื้อน้อย กิ๋นหื้อนักขึ้นพ่อง อี้นะ น้ำนี่เป๋นยานะ ศรัทธาญาติโยม มันขับของเสียอะ น้ำอุ่นน้ำฮ้อนเนี่ยเป๋นยาหมดละนะ ข้าวก็เป๋นยาติ๊บอะ ใผจะไปก๋ายข้าวก๋ายน้ำเน่อ คนเฮามันต้องกิ๋นข้าวกิ๋นน้ำนะ กองทัพนั้นเดินด้วยท้อง ข้าวตกเถิงต๊องเป๋นยาติ๊บนะ จิบน้ำไปเตื้อน้อยเตื้อน้อยนะลูกเน่อ จะไปกิ๋นบึกๆ นะ น้ำก็เหมือนกั๋นนะลูกเอ้ย กั๋นเฮาออกตู้เย็นมานั่งอู้สักกำไว้นะ เจ้านี่เป๋นตุ่มเป๋นน้ำมัน นั่นจะดีอะ สักกำเดียวนี่อุ่นสุดเลยอะ เนี่ย มันยังมาฮ้อน ตี้ห้องนี่ก็มีแอร์เหมือนกั๋นนะ แล้วก็ไฟมันบ่เข้านะ มันจะหื้อหมดนะ แอร์ก็เปิดบ่ได้ เป๋นแอร์กี่ไปเนี่ย จะได้หื้อสั่งมาผ่อก่อน เอาข้อตี้ห้านะลูกเน่อ ข้อตี้สี่นี่จิบน้ำบ่อยๆ นะ ข้อตี้ห้านี่อายุนักแล้ว อย่าป่อยหื้อท้องผูก นี่ เอ๊ะ ท้องผูกมันเป๋นจะใดฮะ กิ๋นอาหารมีกากใย ลดโปรตีนจากเนื้อสัตว์หื้อน้อยลง เนี่ย เปิ้นบ่หื้อกิ๋นจิ๊นนักนะลูกเน่อ ลดโปรตีนจากเนื้อสัตว์นะ จะไปกิ๋นลาบหมันให้ อ้าว ข้อตี้หก พยายามขยับปากเน่อ จะเคี้ยวหมากฝรั่ง จะอู้จะจ๋า จะฮ้องเพลงก็ได้นะ เป๋นสิ่งตี้ควรทำ นี่ เปิ้นหื้อคนเฒ่าจ๋มสามได้นี่เนาะ หลวง ลูกม้ามเจ้าก็จ๋มสามได้ เปิ้นว่าไอ้เนี่ย เปิ้นขยับปากว่ะ หมอเปิ้นว่านะ หื้อขยับปาก จะเคี้ยวหรือจะอู้ จะพูด หรือว่าจะร้องเพลง ก็เป๋นสิ่งตี้ควรทำว่ะเนาะ ฮ้องเพลงก็ได้เน่อ หลวง เป๋นป้อจายก็ฮ้องเพลงป้อจายนะ ถ้าเป๋นแม่ญิงก็ฮ้องเพลงแม่ญิงเน่อ ฮ้องโดยมีดนตรีอะ ก่อนเดินไปประกวดฮ้องเพลงมันจะมีดนตรีดู ก่อนสมัยตุ๊ลุงเป๋นอาน้อยนะ อาน้อยก็คือละอ่อนนะ มีโต๊ะไอ้น้อย โต๊ะไอ้อั้นนะ โต๊ะนักเรียนนะ ตี้เฮานั่งเฮียนหนังสืออะ คนตี้จะมาฮ้องเพลงก็กำไมค์อันนี้ บ่ได้เตียวนะ จุกอยู่บนเก้าอี้นะ เก้าอี้น้อยนะ พยายามขยับปากเน่อ ศรัทธาเน่อ ฮ้องเพลงก็ได้ กวนอู้กวนจ๋า จุ่มสามไปพ่องก็บ่เป๋นหยังอะ ถือว่าเฮาขยับปากแล้ว ข้อตี้เจ็ดนะลูกเน่อ ความเสื่อมนะ ความจ๋ำเสื่อมก็บ่ใจ้เพราะว่าอายุนักนะ แต่มันเป๋นเพราะหยัง สมอง เพราะว่าบ่ใจ้สมอง เลยมันก็เลยจ๋ำบ่ค่อยได้ ก็คือมันเสื่อมกับเฮาบ่ใจ้สมองอะ เนี่ย เปิ้นหลิ้นหมากรุกก้า เปิ้นหยังก้า เปิ้นอ่านหนังสือเนี่ยใจ้สมองนะ ศรัทธาญาติโยม เนี่ย ตุ๊ลุงก็ถ้ากั๋นเป๋นมาค้นคว้าก้า มาทำก๋านบ้านก้า แต่สมองถ้าจะเสื่อมไปละ อันนี้ก่อนจะมาอู้เนี่ยมันต้องไปค้นคว้า ตุ๊ลุงเอ้ย บ่ใจ้ว่าแต่มาอู้ปะมาเลยบ่ได้ เข้าสนามรบแล้วต้องมีอาวุธ ต้องค้นคว้า จะวันนี้เฮาจะย้ำอู้จ๋าอี้นะ บ่ใจ้ว่าอ่านหนังสืออวยอย่างต้านหาเขานี่ ต้านหาเขานี่เปิ้นเก่งก้า เปิ้นจบปริญญา เปิ้นจบรามคำแหงอะ ตุ๊ลุงจบรามคำหวยอะ บ่ต้องไปกิ๋นยาเยอะนะ ข้อตี้แปดนะหลวง ไม่ต้องไปกิ๋นยาเยอะ กิ๋นเต้าตี้จ๋ำเป๋น เนี่ย คุณหมอเปิ้นเล่าหื้อฟัง อันนี้บ่ใจ้ว่า อันนี้เป๋นกำฮู้นะ คุณหมอ ป้อหมอติ๊บเปิ้นเล่าหื้อฟังว่า เมื่อก่อนนี้ผมก็กิ๋นยานะ ไขมันเนี่ย ตุ๊ลุง แขนมากั้นน้ำโบยนี่เนี่ย แล้วก็มีแถมหมอเนี่ยว่าต้องหยุดยานะลอยเนี่ย ยั้งยานะก่อนนี่นะ ยั้งยานะเนี่ย ผมว่าตุ้ยปี๋ดีงาม จะได้ยั้งยาก็ได้ แล้วก็ข้อตี้เก้านะหลวงเน่อ พยายามวัดความดัน ความดันเนาะ พยายามวัดความดันนะ ความดันเลือดบ่อยๆ เน่อ เปื้อคุมบ่หื้อความดันสวิงเนี่ย ความดันสวิงก็มี ความดันสูงก้า เนี่ย ตุ๊ลุง เฮาตุ๊ลุงก็มีแล้ว หลวงพ่อปั๋นน่ะ ถวาย เปิ้นมาตานหลวงพ่อแล้ว ตุ๊ลุงมีแล้วก็เนี่ย ตุ๊ลุงก่อนนี่ก็หมั่นวัดแต๊ๆ เน่อเนาะ เดี๋ยวนี้หลายวันแล้วบ่ได้วัดอะ เปิ้นใจ๊ถ่านเนาะ ก็อย่างโฮงยาเหมือนกั๋นละ ศรัทธานี่นะ คันเฮาเอามาใส่ โอ้ เป๋นว่าเฮาก็เป๋นหมอเหมือนกั๋น วัดความดันตั๋วเก่าก็ได้ โอ้ ปึ๋งเข้า ปึ๋งเข้า มันตี้แขนเนี่ย ปะโต้ ปึ๋งเข้า ปึ๋งเข้า ก็เดี๋ยวมันก็ผ่อนลงไป เออ ความดัน 130 พ่องก้า 128 พ่องก้า เอี้ย 140 ก้า เอี้ย มันตึงมีดอก ก็มันสูงล้ำไปนะ เปิ้นก็หื้อนั่งพักสัก 5 นาที 10 นาที วัดหื้อใหม่กะนะ ความดันนะ ต่อไปข้อตี้ 10 นะลุงเน่อ ทำอารมณ์หื้อแจ่มใสเป๋นนิจเน่อ แน่ จะไปแป๋งหน้าบูดหน้าเบี้ยวนะลุงเน่อ หื้อยิ้มแย้มแจ่มใสกะ ไปแป๋งอารมณ์ขุ่นมัว เป๋นมาละมลทินในจิตในใจ๋ มันอั้นในตั๋วเอ้ยเนี่ย แลงนี่เอาหยังมากิ๋นเนี่ย มันกึ๊ดไปหมดเลยเนาะ นะ ทำอารมณ์ให้แจ่มใสเป๋นนิจ ก็ก๋านใผอารมณ์ดีก็ดี ศรัทธาญาติโยมบางเตื้อบางทีนี่ โอ้ แต่อย่าหื้อดื่มแลงนี่เปิ้นมาตวยเอาหนีอะ แน่ หน้าคิ้วนี่คิ้วกะหมดอันนี้ ศรัทธาก็กึ๊ด เอาตี้ไหนมาใส่เปิ้นนี่นะ มันก็กึ๊ดเหมือนกั๋นนะ คนเฮานี่มันจะเหมือนกั๋นเนาะ สถานการณ์คนเฮานี่นะ สถานภาพนี่เหมือนกั๋นนะ ฐานะก็บ่เหมือนกั๋น ฝนบ่ตกนะ ฝนบ่ตกบ่ฮู้เฮือนใผโห่นะ ศรัทธา มันบ่แจ่มใสได้จาใดตุ๊ลุงเอ้ยนะ อย่าหื้อแม่ ก็มันบ่แจ่มใสได้จาใด เมื่อแลงนี่ข้าวก็มีมา เอี้ยเนาะ ข้าวก็มีแจ้ เอี้ยเนาะ เออ เอี้ย อ่ะ ผ่าน ต่อไปข้อตี้ 11 พบปะสังสรรค์กับเปิ้นฝูง ผู้ฮู้ใจ๋อยู่เนืองๆ เนี่ย เปิ้นฝูงฮู้ใจ๋อะนะ ข้อตี้ 12 โอ้โห หลายโล เต้นแล้วเฮ้ยกะ 12 เนี่ย ท่องเที่ยวอย่างสบายสบาย บ่กระโดดโลดเต้นนะ บ่โลดโผน เที่ยวต๋ามโอกาส นี่ เนี่ย ศรัทธาเนาะ ตั้งแต่ว่าเนี่ย ตุ๊ลุงก็ไปไล่นิมนต์ตุ๊เจ้าในตำบลโอ้ ตั้งแต่ตุงเก๋งบ่ดู วัดตุงเก๋ง เส้นป่าตอง ปู้นน่ะ ไปพบบ้านแปะจอมตองบ่ แล้วหลายปิ้งไปปู้นน่ะ หนองเจดีย์ ไปพบปู้นน่ะ พระบาทตากผ้า ก็พบพระแม่บ้านท่า ท่ากาดปู้นเนี่ยดู วันค่ำนั่งเก้าอี้ นั่งรถนะ โอ้ ไปวัดนึ่งก็จับ วัดนึ่งเตื้อก็ลืมไป ก็ปิ๊กไปแถมแม่ โอ้ ปิ๊กอย่างอี้ดู กู้เตื้อก็บ่ได้ไปนิมนต์สักเตื้อนะ งานประเพณีเดือนแปดปิ้งนี่ก็หลวงพ่อก็ตุ๊ลุงนำไปเน่อ เขาบ่ฮู้ตี้ไหนอะ โอ้โห กู้เตื้อก็มันนั้น มันมีตุ๊มีเณรตี้เปิ้นคองอะเนาะ เออ ขึ้นสิกไปนะ โตตาจับปี๋ไหนเฒ่านี่ก็นั้น นั่งรถแอ่วได้แต้มว่าวันค่ำเนี่ย เปิ้นไปอันปทุมธานีก็ถึงได้ไปก็เปิ้น ปิดอี่แป๋แล้วนี่ ได้ไปวันคุ้มครองโลกก็เปิ้น อ้าว ข้อตี้ 12 หลวงเอ้ย ท่องเที่ยวไปอย่างสบาย บ่โลดโผนต๋ามโอกาสเน่อ ข้อตี้ 13 ทำในตี้สิ่งตี้ชอบเน่อ หลวง เปิ้นว่าปิดหูปิดต๋า บ่ฮับฮู้ในสิ่งตี้บ่ชอบ หรือว่าปัดทิ้งหื้อมันมากขึ้นนะ อันใดตี้บ่ชอบก็ปิดหูปิดต๋าพ่องเลยนะ เอ้ย ว่ามันไปปิดได้จะใดตุ๊นะ ฮ้อนก็ฮ้อนนี่ บ่อายเก๊าบ่หล้าเขานี่ก็มาเปิดเครื่องดังนั่นน่ะ เนี่ย เออ มันก็หนักเก๋เหมือนกั๋นเนาะ ฮ้อนนึ่งแล้วมาฮ้อนสองเท่านั้น มาเปิดเครื่องดัง เอา มันปี๋ใหม่นี่หลวงก็ เห็นเนาะ ป่อยเขาไอ้กำกะ ป่อยเขา ป่อยเขา เห็นเนาะ เออ ข้อตี้ 14 ฝึกฮ้องเพลงเอาได้แล้ว ฮ้องอย่างตุ๊ลุงว่าน่ะ เป๋นป้อจายก็ฮ้องเพลงป้อจาย เพลงหยังตุ๊ หยามเมยอยู่ แม่ญิงแล้วเอาผ่องศรีเอ็น ฝึกฮ้องเพลงจากระดับอนุบาลว่าดู จ๋นเถิงขึ้นมหาลัยดู ฝึกฮ้องเพลงแล้วเน่อ ปอดจะแข็งแรงจ๋นน่าทึ่ง ลดอาการเหนื่อยล้าลงได้อย่างน่าแปลกใจ๋ เออ เป๋นอี้ดูนี่ ใผตี้มีดนตรีอยู่ในหัวใจ๋ก็ฮ้องเพลงไปนะหลวงเน่อ คันฮ้องจ๋างก็จ้อยหั้น เออ ก๋านฮ้องจ๋างก็ผิวปาก เออ ผิวปากนี่มันจะเกี่ยวกั๋นเนาะ เออ ฮ้องเพลงนะ ข ข้อตี้ 15 นี่มันใจ้ธรรมะนะ ศรัทธาเน่อ อันนี้มันใจ้ธรรมะ ก็คือเป๋นก๋านแนะนำในร่างก๋ายของเฮานี่แหละ เปิ้นว่าอย่านั่งอย่านอนตลอดเวลาเนี่ย ไปนั่งมึนน่ะหลวงเอ๋ย อย่าไปนั่งไปนอนตลอดเวลา หื้อขยับตั๋วลุกเดินไปขึ้นมา หื้อมาหื้อผ่อง จะไปนั่งมึน ตุ๊ลุงก็มันครบชั่วโมงมันได้ลุกแล้วน่ะ กั๋นชั่วโมงครบไว้ก่อน ตุ๊ลุงก็เปิดเพลงพักเบรก กำก็เตียวไปเตียวมา กำนี้ เนี่ย พักเบรกเนี่ย นั่งมึนก็เจ็บหลังเจ็บแอวหลวงเอ๋ย ก็นั่งมึนก็เป๋นตุ๊กข์ เตียวมึนก็เป๋นตุ๊กข์ นอนมึนก็เป๋นตุ๊กข์ เอี้ยกะนะ มันเป๋นตุ๊กข์หมดอะนะ ลุกเตียวแอ่วไปแอ่วมา ก่อนนี้เปิ้นสอดแอ่วหากั๋นเนาะ คนก่อนน่ะเนาะ ไปแอ่วหาบ้านลูกบ้านหลาน ไปแอ่วหาเฮือนบ้านใต้บ้านเหนือนะ เปิ้นมาแอ่วหากั๋นเนี่ยเมื่อก่อนน่ะ ซ้ำเติมก่อนเป๋นละอ่อนนะ โอ้ ปอนหานะก็มาแอ่วมื้อนั้นนะ อู้ อี่ปอก็บ่ฮู้จักไปเนาะ เฮาก็อยากกิ๋นข้าว เมื่อก่อนนี้กั๋นป้อแม่มานั่งกิ๋นข้าวนี่มันได้กิ๋นเด้อลูก ถ้าป้อถ้าแม่นั่งเฝ้ากูข้าวหั้นน่ะ กั๋นป้อแม่มานี่มันได้กิ๋นนะ ป้อมากิ๋นข้าวเว้ย แม่มาก็ อี่ป้ออี่แม่เจิมก่อนด้วย แต่ได้กิ๋นข้าว อย่างตี้ว่านะเนี่ย กั๋นตะฉันข้าวนะ หลวงพ่อก็มานั่งไว้ก่อนนี่ ปฏิสังขาโยว่าปันป้อนแล้วก็ ก็เดี๋ยวหลวงพ่อเจิมก่อน ก็เอานี่ตอนนี้ กูกำมึงกำ กูกำมึงกำนี่ อย่างก่อนอันนี้กั๋นป้อแม่มากิ๋นเนี่ยมันได้กิ๋นแต่ อ๋อ โธ่ บ่าเดี่ยวเนี่ย ป้อแม่มาเว้ย กิ๋นข้าว เผื่อป้อเผื่อแม่จะมานั่ง ป้อละดีจะไปตักแถมถ้วยแล้วอย่าง เฮ้ย มันเหมือนกั๋นลูก อย่าไปนั่งนอนตลอดเวลา หื้อขยับเนื้อขยับตั๋ว ลุกเตียวไปมาบ่อยๆ พ่องนี่นะ เนี่ย โอ้ หลวงเอ๋ย ยังหลายอยู่เนี่ย ดู แต่เดี๋ยวมันจะดีพักเบรกแล้วนะ อ่ะ เอาสักสองข้อเนาะ ข้อตี้ 16 ศรัทธา ข้อตี้ 16 กิ๋นอะหยังก็ได้ตี้ชอบ แต่อย่าไปหื้อเกิดโรคต่อร่างก๋ายนัก นี่ กิ๋นหยังก็ได้ ก็ว่าไปกิ๋นของแสลงกิ๋นบ่ได้ กิ๋นอันเนี้ยนะ ย้อนกิ๋นอันเนี้ย ไปนอนโฮงยาก็ยั้ง ได้ไปกิ๋นเน่อ น้ำปู๋กับปลาทูจี่ มันเป๋นของแสลงของปิดนะเนาะ ข้อตี้ 17 หลวงเอ๋ย ทำทุกอย่างที่ทำให้ใจสบาย มีความสุขเนี่ย ทำเต๊อะ ศรัทธา อันใดตี้มันสบายก๋ายสบายใจ๋ ตี้บ่เป๋นตุ๊กข์นะ อันนั้นแหละคือความสุขของเฮา เป๋นบุญอะ สุขมันอยู่ตี้ใจ๋เน่อ ศรัทธาญาติโยมตังหลาย อันใดตี้ทำไปแล้วมันตุ๊กอกตุ๊กใจ๋ มันเป๋นสุข อันนั้นก็ทำไปเต๊อะนะ ข้อตี้ 18 ปล่อยวางแล้วก็หื้ออภัยหื้อนักขึ้นเน่อนะ ปล่อยวางเต๊อะหลวงเอ๋ย อาจจะไปกึ๊ดหยังนักลูกหลานเนาะ ปล่อยวางเต๊อะ มันป๊นขอดมัน มันแอ่วก็ปล่อยมันแอ่วไป ปล่อยวาง จะไปเป๋นตุ๊กข์กับมัน หยังจะเกิดก็มันตึงเกิดนะ หื้อมันเกิด แถมหน่อยก็มันก็ตึงจะเดี้ย มันป๊นขอดมันก่อน ปล่อยวาง หื้ออภัยหื้อนัก ข้อตี้ 19 ฮู้จักก๋านแบ่งปันหื้อผู้อื่นตี้เปิ้นขาดแคลนด้อยโอกาส นี่ ศรัทธาญาติโยมเน่อ แบ่งปันหื้อเปิ้น เหมือนกับวัดวาอารามนี่นะ ตี้เปิ้นกิ๋นตานนักนี่นะ ตอนเตอตุ๊เจ้าอาวาสเนี่ย เปิ้นมีความโผดเมตต๋าดู ของกิ๋นของตานเป๋นว่า อย่างขนมนมเนยก้า น้ำผึ้งน้ำอ้อยก้า ขนมก้า ห่อนึ่งห่อเหน็บหยังต่างๆ เปิ้นจะแบ่งเป๋นปูนเป๋นปูนโด หื้อแม่บ้านจัดก๋านแบ่งเป๋นปูนเป๋นส่วน เอาไปตี้ไหน เตอก็เอาไปโฮงยา เอาไปหื้อคนเฒ่าคนแก่ตี้เปิ้นติดเตียงก้ำสังฆานะ โอ้ ได้บุญกุศลกำแล้วเน่อ แต่ก่อนนี่จังมีนะ เปิ้นมาเหมาอะ เอารถมาก่อนนะ มาเหมา โอ้ ก็มันได้ใจ๋เนาะ เอาไปแจกคนตี้เปิ้นใค่อยากใค่กิ๋นน่ะ ซ้ำเตอนี่ น้ำป๋าขวดน้อยนั่นนะ กับไฟแช็กกับแม่นนะ ข้ามไปข้ามมาในอเมริกาน่ะ แล้วเอาไปหื้อเปิ้นน่ะ โอ้ย เปิ้นดีอกดีใจ๋เน่อ น้ำป๋าก้ำสังฆา อยู่บ้านเฮา อยู่วัดเนี่ย เฮไปเฮมาเนี่ย แล้วมันกุ้นเปิ้น แต่ว่าเปิ้นตี้เปิ้นขาดแคลน เปิ้นด้อยโอกาส อันใดก็มีก้าหมดเน่อ ศรัทธาญาติโยมเนาะ นะ แบ่งปันไปเต๊อะนะ แบ่งปันไป ขาดแคลนก้า เปิ้นด้อยโอกาสก็หื้อไปเนาะ หื้อจิตหื้อใจ๋เปิ้นตวย ข้อตี้ 20 เลย ถ้าเฮาเป๋นโรคหยังก็อยู่ไปต๋าม แปลว่าเป๋นโรคอะไรอยู่ก็ต๋าม เฮียนฮู้อยู่กับมันเน่อ จ๋นคุ้นเคยฮู้จักดีกว่า แน่ อย่างตุ๊ลุงเนี่ย เจ็บหัวเข่านะ โอ้ ก็ลุกก็โอย นั่งก็โอย โกงโกะโกงโกย ก็ฮู้กับมันหั้นน่ะ ว่าก็มันนั่งรถมื้อน่ะ จดพารา 2 เม็ด นะ แล้วยังแควนมาหน่อยเอ้ย ข้อตี้ 21 เน่อลุงเน่อ ฟังกั๋นอยู่เหรอ มองสิ่งรอบตั๋วในแง่บวก ในแง่บวกเข้าไว้ หันอะหยังก็ดีนะ ดี ตี้มีดี ตี้เป๋น เอ้ยนะ ก็ดีนะ ก็มองรอบข้างอะ หยังก็ดีก่า ดีก่าหมดอะนะ ดีก่า ดีก่า ก่อนนั้นตุ๊ลุงก็ติดเตือนละ ดีก่า ดีก่านะ มีโยมเปิ้นถ่าย เปิ้นโทรมาก่อน ตุ๊ลุงเปิดสายหลายเนาะ ลุง บ้านนี่แม่โดนพายุลมหลวงอะ ปะลำไยหักไปสามต้นอะ ลุงอยู่ว่าดีก่า ดีก่า มันหยามติดปากอะได้ อย่างตุ๊ลุงทองว่าก่อนเนาะ หมอนั้นมันก็ว่า เนี่ยก็มันติดปากมันอะ หมาเต๊อะ ขอกำเต๊อะ หมาเต๊อะบ่ะ หมาเต๊อะ หมา เขามาหื้อมัน มาหื้อว่า ลุง อันหมาเต๊อะเนี่ย ขอจ้างนะ เดี๋ยวหื้อควายหื้อตั๋ว จะเอาก่อน เอากำบ่ะ หมาเต๊อะ ยังว่าหมาเต๊อะอยู่อะ ข้อตี้ 22 นะลุงนะ ลดความริษยาเน่อ อาฆาต นะ ลดความริษยาอาฆาตมาดร้าย ปุ๋งหื้อเป๋น เย็นหื้อได้ เดี๋ยวก็ตายจากกันแล้ว ดู แต่กั๋นเนาะ ปงให้เป็น เย็นให้ได้ เดี๋ยวก็ตายจากกัน ไม่อยู่กันถึง 100 ปี เนี่ย เหมือนก็ตึงต๋ายจากกั๋นแล้ว สะดาบ่ 100 ปี๋สักคนน่ะนะ จะไปพยาบาทอาฆาตมาดร้ายกั๋นเยียะหื้อ ไปปองร้ายพยาบาทกั๋น เหมือนมันก็ตึงต๋ายจากกั๋นเนาะ ศรัทธาเอ๋ย อยู่ตวยกั๋น ฮักกั๋น แปงกั๋นเต๊อะ ใผจะไปก่อนใผ ใผบ่ฮู้เนาะ จะไปพยาบาทมาดร้ายกั๋น จะไปขอย จะไปอิจฉาริษยาอาฆาตพยาบาทมาดร้ายกั๋นเต๊อะ ตึงมื้อตึงวันเนี่ยนะ ใผจะไปก่อนใผเฮาบ่ฮู้ จะไปขอย จะไปโนนกั๋นเน่อ อ่ะ ข้อตี้ 23 นะลุงนะ เกยบ่ชอบหน้าใผ หื้อลดละเลิกหื้อเน่อ นี่ เกย โดยเฉพาะเรื่องหนักๆ ของนักก๋านเมืองตี้บ่ถูกใจ๋เฮา นี่ โอ้ แต่กั๋นเนาะ เดี๋ยวกรรมจะจัดก๋านมันเอง อันนี้ว่าข้ามไป อ้าว ข้อตี้ 24 ศรัทธาญาติโยม ถ้าเผลอหลับห้ามฝืนเน่อ หยิบเลย นี่ แต่ศรัทธา อันเรื่องหลับเนี่ย ใผว่าใผบ่ได้นะ ศรัทธา บางเตื้อบางที อย่างตุ๊ลุงเกยมีอะเนาะ ตั้งโต๊ะโจยไว้ แล้วก็มิ่งหลับ นั่งหลับก็มีนะ ตุ๊ลุงจ๋ำหื้อมันดีนะ ต้องไปประมาทเน่อ โอ้ อี้นี่มาขับรถนี่อย่างเปิ้นบ่ได้นะ แต่ละงงมาเปิ้นหื้อหยิบตันทีนะลุงเน่อ แต่บ่ต้องไปฝืน ใค่หลับก็หลับเลยนะ ใค่หลับก็หลับเต๊อะ อี้นะ แล้วก็ข้อตี้ 25 ลุง ข้อตี้ 25 หันสิ่งใดดีทำเลยนะลุงเน่อ ทำสิ่งใดตี้มันดีก็ทำเลย สิ่งใดตี้บ่ดีทำเลย อันใจ๋แล้วโต้ษเลิกทำ แล้วมันปากมันห่าวแล้วไปนี่ โกมันลู่อู้ก็ สิ่งใดตี้มันดีเนี่ย ทำ ดีทำ ทำเลยนะ แต่สิ่งใดตี้มันบ่ดีเลิกทำ โจยใผได้โจยไปเลยนะ ต๋ายไปแล้วก็เอาหยังไปตวยบ่ได้สักอย่าง แม้แต่สลึงเดียวอะ ดู เปิ้นเขียนไว้นะลุงเน่อ ต๋ายไปแล้วบ่ได้เอาหยังไปตวยสักอย่าง ทรัพย์สินสลิงคารนี่ เข้าของเงินคำสัมปติ ก็เอาไปตวยบ่ได้นะ กว้างศอกยาววาหนาคืบเต้านั้นเน่อ ตี้ได้ไปตวย เหลือก้าความดีนะ ความดีความโซ ใผได้ทำดีก็ไปสู่สุคติโลกสวรรค์นี่ก่ะนะ ฉะนั้นก็ ถ้าว่าทำดีได้ก็ทำเลย สิ่งตี้บ่ดีก็เลิกทำ โจยใผได้ก็โจยไปลุง ต๋ายไปแล้วเอาหยังไปตวยบ่ได้สักอย่าง คิมหลิ่มเนี่ยก็ไปตวยบ่ได้ เอาหยังไปตวยบ่ได้สักอย่าง ข้อตี้ 26 ไปเลยลุง โอ้ หลายข้ออยู่ หื้ออยู่ท่ามกลางคนดีเน่อ หื้ออยู่ท่ามกลางคนดี นักปราชญ์บัณฑิต มีจิตสาธารณะ และก็มองโลกสวยงามขึ้น นี่ มองโลกในแง่ดีเน่อ หลวงเน่อ ข้อตี้ 27 หาเน่อ หาหมอครอบครัวนะ หาว่าหมอครอบครัว อย่าเชื่อหมอที่โรงพยาบาลมากนัก ว่า โอ้โธ่ คนเฮานี่นะ ซะนะ นักปราชญ์เปิ้นอู้หื้อตุ๊ลุงฟังว่า หมอตี้ดีตี้สุดก็คือตั๋วเฮาเนี่ย ป้อหมอติ๊บเปิ้นบอกหื้อนะ ป้อหมอติ๊บเปิ้นบอกว่าหมอตี้ดีตี้สุดเนี่ยก็คือตั๋วเฮานี่แหละนะ เออ ก็อย่าได้นะหมอ ก็ลอ กั๋นเฮากิ๋นอันใดบ่ได้ก็จะไปกิ๋น เนี่ย มันอยู่ตี้เฮาเนี่ย กั๋นเฮากิ๋นก็ โอ้ ก็เข้าโฮงยาได้อะ เนี่ย เออ แต่กั๋นเนาะ หาหมอ ก็คือหมอตี้ดีก็คือเฮาเนี่ย อันใดตี้กิ๋นบ่ได้ จะไปกิ๋น อันใดตี้มันดี เอามาใส่ร่างกายเฮาก็อย่างว่าน่ะ ข้อตี้ 28 อย่าบังคับตั๋วเองมากเกินไป ทำสิ่งตี้สบายอกสบายใจ๋ก่อนดีกว่า นี่ จะไปบังคับ จะไปฝืนตั๋วเองนะหลวงเน่อ นะ ทำสิ่งตี้มันสบายอกสบายใจ๋เฮาดีกว่า ข้อตี้ 29 แก่แล้วจะไป บ่ต้องโลภนะ ต๋ายแล้วก็เอาหยังไปตวยบ่ได้ ทำแล้วนะ ปอใจ๋ในสิ่งตี้มี มีแล้วก็ฮู้จักก๋านแบ่งปั๋น นี่ ศรัทธา แบ่งปั๋นเน่อ ข้อตี้ 30 สิ่งใดเป๋นประโยชน์นะ เป๋นประโยชน์ต่อผู้อื่น ถ้าทำได้ หื้ออันให้ ท ท ท นะ คือทำทันที ข้อตี้ 31 เน่อหลวงเน่อ 31 นี่นะ เปิ้นว่ามองสิ่งรอบตั๋วของเฮานี่มีความสุข จิตใจ๋เบิกบาน นี่ มองรอบตั๋วเฮานี่นะ หื้อจิตใจ๋เบิกบานเน่อ 32 มีเมตต๋าจ้วยเหลือเกื้อกูลคนหรือว่าสัตว์ใดก็ได้ หื้อทำทันที เนี่ย สัตว์ใดตี้มันตกตุ๊กข์ได้ยากก้านี่ มันลำบากก้า สุนัขะก้ำสังก้า ไอ้นะ จ้วยเหลือเกื้อกูลไป แม้แต่คนเฮา จ้วยเหลือเกื้อกูลไป เปิ้นมาลำบากยากไร้ เฮาก็จ้วยเปิ้นไป จ้วยเหลือเฟื่อฟายเปิ้นไปนะ คนเฮานี่มันมีก๋านแบ่งปั๋นหัน มีเมตต๋า เมตต๋าธรรมค้ำจุนโลกเน่อ ถ้าเฮามีเมตต๋านะ หลับก็เป๋นสุข ตื่นก็เป๋นสุข บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม่นว่าไปตี้ตางใดก็มีผู้โหมหาใค่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปง ในธรรมเปิ้นว่าเนาะ เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายนะ ศรัทธาเนาะ มีเมตต๋าเน่อ ข้อตี้ 33 มีอะหยังตี้เกิดขึ้น ยอมฮับในสิ่งตี้เกิดขึ้นว่ามันเป๋นเช่นนั้นเอง เดี๋ยวมันก็ผ่านไป เนี่ย มันตึงเป๋นไปอย่างอั้นเองนะ ข้อตี้ 34 เน่อ พยายามจ้วยเหลือตั๋วเองหื้อได้มากตี้สุด บ่ทำตั๋วหื้อเป๋นภาระแก่ผู้อื่น เนี่ย พยายามจ้วยเหลือตั๋วเก่านะ หื้อได้ตี้สุดนะ ข้อตี้ 35 โอ้ สุดท้ายแล้วเน่อ ข้อตี้ 35 ยอมฮับความจริงว่า เมื่อมีสิ่งใดเกิดขึ้น มันจะอยู่บ่นาน อยู่กับเฮาบ่นาน จะเป๋นอยู่ชั่วคราวเท่านั้นเอง แล้วมันก็เปลี่ยนไปในตี้สุด ก็จะหมดไป ดับไปเป๋นธรรมดา เกิดขึ้นตั้งอยู่และดับไปนั่นเอง นี่ หยังก็ต๋ามเต๊อะ มันมีอยู่ชั่วคราวเท่านั้นเอง เฮามาอยู่ในโลกนี้ก็ชั่วคราวเท่านั้นเอง มาอยู่กั๋นเพียงแต่ว่าหมดบุญเฮาก็ไปจากโลกเนี่ย โลกใบนี้ เฮามาเยือนเพียงชั่วครู่ชั่วคราว บ่ใจ้มาอยู่ตลอด บ่ใจ้เป๋นอมตะ หมดบุญจากโลกเฮาก็ไปสู่ภพแต่ละภพกั๋นไปนะ ใครมีพฤติกรรมเช่นนี้ได้ มีอายุยืนกว่า 90 ปี เป็นอย่างน้อยแน่นอนครับ นี่ หมอเปิ้นบอกหั้นนะ ซะนะ ปอหมอเปิ้นบอกว่าอย่างอี้ ก็ฟังไว้เป๋นอย่างอี้ อี้นะเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอขอบคุณเปิ้นตี้ส่งมาเนาะ นะ โอ้ เวลาก็ มาเถิงขณะนี้ ตุ๊ลุง โอ้ จะได้พักเบรกกั๋นเนาะ ศรัทธาเนาะ พักเบรกจะกำนึ่งก่อน เนี่ย ต๋อนตะขยับเมาส์นะ คอมบุกตั๋ว คอมตุ๊ลุงเนี่ย ถ้าย่างเนี่ยมันจะดับ หน้ามืดหมดอะ ต้องขยับเมาส์ อ้าว เปิดเพลงคั่นรายก๋านหื้อหน่อยเนาะ เดี๋ยวมาปะกั๋นชั่วโมงตี้สองกั๋นต่อไปเน่อ ศรัทธาญาติโยมตังหลายเนาะ เจริญปอน อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยก๋านกิ๋นโกง ต๋ายเข้าโลง บาปกรรมเคราะห์โกงติดต๋ามเรื่อยไป เถิงเป๋นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกั๋นด้วยต๋าก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจ๋ำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกั๋น ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ ฮัลโหล หนึ่ง สอง สาม สี่ ฮัลโหล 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 หนึ่ง สอง สาม สี่ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ ยกย้ายค่ายตี้ นั่งมึนก็เจ็บแอวอย่างว่านั่นแหละ ก็เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็จิบน้ำลงคอมานั่งอู้กั๋นต่อในจั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งต๋ามปกติก็วันปุธก็จะเป๋นภาระหน้าตี้ เป๋นรายก๋านของอาจ๋ารย์พระครูอภิวัฒนวิกรมเนาะ เปิ้นเป๋นเจ้าของรายก๋าน แต่เนื่องจากว่าเปิ้นก็ติดศาสนกิจ บ่สามารถตี้จะมาทำรายก๋านหื้อศรัทธาได้ฟังได้ ก็เปิ้นก็มอบหมายถวายเวลาหื้อกับตุ๊ลุงดำเนินรายก๋านแตนไปก่อนเนาะ ก็ตุ๊ลุงก็มานั่งจัดรายก๋านหื้อศรัทธาได้ฟัง ท่ามกลางแดดฮ้อนแต๊ เมื่อแลงนี้แดดมันฮ้อน ศรัทธาก็จะไปตากแดดฮ้ายเน่อ จิบน้ำไปพ่อง น้ำเย็นๆ นะ ก็อยู่ปื้นเก๊าไม้ก็ได้ อยู่ปื้นเก๊าไม้นี่จะเย็นกว่าอยู่ในเต็นท์ก้า เฮือนหลังคาแต้มซ้ำฮ้าย มันขี้ฮ้อนได้ลงนะ มันขี้ฮ้อนลำปาย ก็อยู่ต๋ามปื้นเก๊าไม้เก๊าตอก เก๊าไม้บ่าเดี่ยวนี้มันก็หาหุ้มบ่ใค่ได้ตวยนะ มันก่ำลังปุ่งยอดปุ่งใบนี่ นี่ก็ตางงานคณะของ อปพล ก็ฮะ หมายเตียน สัญลักษณ์ของเปิ้นเนี่ยเป๋นอัน เป๋นฝ่ามือก็ ตะมือฝ่ามือนะ เปิ้นมากู้ปี๋ดู เปิ้นก็ปั่นน้ำตางปู๊นน่ะ ตางน้ำแม่ปิงปู๊นน่ะ หน้าฝายดอยน้อยปู๊นน่ะ ขึ้นมาบุนดอยเปื้อหลวงก็ เอามาหื้อตุ๊ ก็เอามาผ่าว บ่หื้อเก๊าไม้เก๊าตอกมันต๋ายก้าอี้นะ เอามาผ่าว มันจุ่มเย็น โอ้ ใบไม้ก็ปุ่ง เดี๋ยวนี้เขียวบึ้งแล้วเน่อ เอามาผะมาผ่าว จะอยู่ทำหลายวันอยู่เนาะ เปิ้นมา ปี๋แล้วมาเป๋นเดือนนะ ปี๋นี้เปิ้นลุกนี่ไป เปิ้นว่าจะไปวัดพระบาทตากผ้าอี้นะ ไปดอยพระบาททำก้ำอี้นะ อ้าว ศรัทธาญาติโยม วันพูกเจ๊านี้ตุ๊ลุงก็มาอยู่ เป๋นภาระหน้าตี้ของตุ๊ลุงโดยตรง วันพูกนี้ก็จะเป๋นรายก๋านของตุ๊ลุงมาออกรายก๋านตั้งแต่ตี 3 เนาะ ตี 3 เป๋นต้นไป จ๋นเถิง 5 โมง ก็อดถ้าดาฟังกั๋นเนาะ ถ้าต๋อนเมื่อเจ๊านี่ยังแควนหน่อย มันนั้นจะเป๋นอัน สมองมันโล่งดี เมื่อเจ๊านะ ปลอดโปร่งดีเนาะ เอาละเนาะ ตั้งไว้แล้วก็คือ จะเป๋นเฮือนสามน้ำสี่ เป๋นจะได้แถมท้ายด้วยนิทานธรรม ลองฟังก่อนเน่อ ศรัทธาเน่อ ตั้งธรรม ตั้งรายการไว้ละ กำว่าเฮือนสามน้ำสี่ นี่ เฮือนสามน้ำสี่ ใผว่าได้พ่อง ศรัทธาญาติโยมตังหลาย มันมีหยังพ่องนี่ เฮือนสามน้ำสี่เนี่ย ในอันเฮือนสามน้ำสี่นี่ โดยเฉพาะก็จะเป๋นอยู่ตางสุภาพสตรี สุภาพสตรีก็คือแม่ญิง แม่หอ แม่เฮือน แม่บ้าน แม่จอง เป๋นแม่ญิง เป๋นกุลสตรี เป๋นศรีภรรยานะ เปิ้นจะฮู้ในหน้าตี้เฮือนสามน้ำสี่ เฮือนสามนั้นมีหยังพ่อง เฮือนสามก็ได้แก่ นึ่ง เฮือนตี้อยู่ตี้อาศัย หมดใสไว้ยะนะ บ่รกรุงรัง สอง เฮือนครัวไฟนะ ก็คือโฮงครัวเฮาเยียะว่าแถมกิ๋นตึงวันตึงวัน เป๋นสัดเป๋นส่วน เป๋นตี้เป๋นตางอี้กั๋นเนาะ สาม เรือนร่าง เรือนร่างก็คือร่างกาย คือร่างกายของเฮาเนี่ยนะ หมั่นอาบน้ำ ก็มันยามฮ้อนนี่อาบบ่อยอ่ะ ยามหนาวก็แปะพ่อง อันนี้คือเฮือนสามน้ำสี่ อันนั้น เฮือนสามเนาะ ต่อไปเป๋นน้ำสี่ ได้แก่หยังพ่อง มีสี่อย่างเนาะ นึ่ง เฮือน น้ำตี้นึ่งก็คือน้ำดื่มน้ำใจ๊ น้ำดื่มน้ำใจ๊นี่ก็มีบริบูรณ์ บ่บกพร่องเนาะ น้ำบ่ขาดหม้อขาดไห อันนี้ก็คือผ่อแล้วน้ำในตู้เย็นซ้ำเตอนา ไปขายผ่อนี่มีเหลือน้ำสองขวดก็บ่ใส่อะ อันนี้คือเฮือน เป๋นน้ำดื่มน้ำใจ๊ ข้อนึ่ง ข้อตี้สอง น้ำมือ นี่ น้ำมือนี่ก็คือว่าเป๋นคนขยันหมั่นเพียรทำก๋านบ้าน ทำงานบ้าน ทำหุงหาอาหาร ทำสำรับกับข้าว นี่ ข้อสาม น้ำคำเหรอ น้ำคำนี่ก็คืออู้จ๋าไพเราะอ่อนหวาน เรียกว่าปิยวาจา น้ำกำ กำอู้กำจ๋าเนี่ยกะนะ แล้วก็ข้อตี้สี่ น้ำใจ๋เนาะ น้ำใจ๋นี่ก็คือมีซื่อสัตย์ ฮักเดียวใจ๋เดียว มีความโอบอ้อมอารีต่อญาติมิตร บริวารแวดล้อม นี่ น้ำใจ๋นี่นะ อันนี้เป๋นเฮือนสามน้ำสี่ เอามาเสนอแนะหื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เอาต่อไปคนเฮานะ หากจะหื้อหมดหนี้หมดสินนี่ จะหื้ออ้อนวอนขอเตวดาจ้วยอะ มันใจ๋ก้า ลองฟังนี่แถมสามข้อเนาะ เดี๋ยวจะเล่านิทานอยู่ หากว่าเฮาจะหมดหนี้หมดสิน เฮาจะบ่ต้อง เฮาก็ต้องพยายามแหบเข็มขัด แหบใส่ห้างนะ รัดเข็มขัด พยายามอุดฮูโห ฮูโหสามฮูมีหยังพ่องคือ นึ่ง ฮู อย่าหื้อน้ำมาถ้วมปาก สอง อย่าหื้อไฟมาไหม้ สาม อย่าหื้อผีมาหลอก ดู สามอย่างนี่นะ ปุตตุปัญหาสามเหง้า ข้อตี้นึ่งนะ อย่าหื้อน้ำมาถ้วมปากก็ได้แก่ จะไปดื่มไอ้อื้อล้ำไป จะไปดื่มน้ำเมา หรือว่าสุรา น้ำถ้วมปากบ่อยๆ ก็จะทำหื้อเสียสตางค์ เสียสตางค์ไปปอ เสียงานตวย ไปปอก็เสียเปิ้นตวย แล้วก็เสียสุขภาพ สุขภาพ แล้วก็เสียสติปัญญา ไปบ่ปอเนาะ ในตี้สุดก็จะเสียจีวิตเนาะ เพราะความประมาทอะเนาะ ประมาทะ อันสุรานี่ทำหื้อความประมาทดู กำมันได้ไหเข้าไปแล้วมันได้บ่กั๋วเนี่ย เปิ้นมาเป๋นซาวมายังบ่กั๋ว มันใจ๋ใหญ่โลเนาะ อ้าว ข้อตี้สองลง อย่าหื้อไฟไหม้นะ ก็คือระวังบุหรี่ ไฟบุหรี่ก้า ไฟกัญชาก้า ไฟเฮโรอีนเผาผลาญ จะทำหื้อเสียเงิน เสียงาน เสียสุขภาพ เสียอนาคต แล้วก็ในตี้สุดก็จะต้องเสียจีวิตตวยนี่ อ้าว ต่อไปข้อตี้สามสุดท้าย อย่าหื้อผีหลอก คือผีก๋านพนันนั่นเอง เข้าสิงนะ ผีก๋านพนัน หลอกหื้อเฮาหลงใหลในก๋านหลิ้นก๋านพนัน ทำหื้อเสียทรัพย์ แล้วก็เสียจื้อเสียงตวย อันนี้จบ ศรัทธาญาติโยมตังหลาย เอา อันนี้ก็ขอบคุณคติธรรมของอาจ๋ารย์ ต้านพระอาจ๋ารย์นิพนธ์ คนโคราช เปิ้นหื้อมาปิ้นหลิ่มนะ โอ้ เข้าท่าเน่อ ศรัทธา อันนี้นะ จบลงไป ต๋อนนี้ไปก็จะเป๋นก๋านเล่านิทานเน่อ นิทานก้อมนะ สักสองเรื่องจ๊า ลองผ่อกั๋นเน่อนะ มีเรื่องหยังพ่อง อันนี้สมาทานรักษาศีลครึ่งเดียวนะ กึ่งวันอะ เหมือนว่าได้ยินละกำ ก็หื้อลองฟังผอมกำกั๋นเน่อ ศรัทธาเน่อ นิทานชาดกเรื่องฮักษาศีลห้า แล้วก็เดี๋ยวจะเอาตี้มาตี้ไปของไอ้อือ คือสุราเนาะ เปิ้นว่า กิ่งฉันทชาดก สมาทานศีลครึ่งเดียวนะ ณ เจตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้ เปื้อจี้ว่าบุญตี้ได้จากก๋านถือศีลอุโบสถนี่ แม้จะสมาทานเพียงครึ่งเดียว ก็ยังได้บุญมากมาย มีใจ๋ความว่าในอดีตกาลเนี่ย พระพุทธเจ้าของเฮาเนี่ยเสวยพระชาติเป๋นพระราชาเมืองปาราณสีเนาะ อยู่ตี้เมืองปาราณสี แล้วก็มักจะสมาทานศีลอุโบสถอยู่เสมอเสมอเนาะ พระราชานี่นะ ทศพิธราชธรรมนะ แล้วก็ยังสอนหื้อเสนาอามาตย์นะ เสนาอามาตย์เหล่าข้าราชการตังหลายทำต๋ามด้วยเช่นกั๋น มีอยู่หั้นครั้งนึ่งเนาะ เปิ้นก็ว่าถือศีลอุโบสถ และมีปุโรหิตาจารย์ มีปุโรหิตมาฮับสินบุญวะนะ ฮับสินบุญ หื้อทุจริตในก๋านตัดสินคดีความ นี่ ปุโรหิตาจารย์นี่นะ ฮับสินบุญ เปิ้นเอาสตางค์มาจ้าง เอาตังค์มาสุกไว้เด้อเนาะ เปิ้นสุกสตางค์ ในต๋อนเจ๊านี่จึงบ่ได้สมาทานศีลสักกำนะ และก็ได้โกหกพระราชาว่าได้สมาทานศีลแล้วเนาะ อี้ว่า อามาตย์ผู้นึ่งนะ แหมคนนึ่งนะ ได้กล่าวทักท้วง อามาตย์นั้นผู้นึ่งได้กล่าวทักท้วงเนาะ ทักท้วงว่าจาใด ก็อามาตย์แหมทักท้วงว่า ปุโรหิตนี่ได้สมาทานศีลนะ แล้วก็ได้ปิ๊กมาสมาทานศีลเพียงครึ่งเดียว ต่อมาพระราชาเปิ้นก็เบื่อหน่ายจากตางโลกเนาะ พระราชาก็จึงได้ออกบรรพชาไปบวชเป๋นพระฤๅษี บำเพ็ญบารมีอยู่ตี้ฮิมแม่น้ำนะ ฮิมน้ำ วันนึ่งเก็บโมงได้ มันลอยมาดู โมงลอยมาก็กิ๋น ผลมะม่วงถูกอกถูกใจ๋ จึงนั่งอยู่ฮิมฝั่ง โดยบ่ต้องแตะต้องอาหารอย่างอื่นเลย จ๋นผ่านไป 7 วันนะ เสวยอันนี่กะเนาะ โมงสุกนี่กะ โอ้ อันนี้มันงาจ๊างแดง มันหน่วยใหญ่กะหมู่เนาะ เทพธิดาองค์นึ่งเนาะ หันพระฤๅษี เกิดตัณหาว่ะ เกิดตัณหาในรสชาติ จึงเข้าไปเตื๋อนสติ คือพระฤๅษีเนี่ยเปิ้นเกิดตัณหาในรสชาติโมง จึงเตื๋อนนั้นสติพระฤๅษี พระฤๅษีได้ฟังแล้วก็เลยตั้งสติได้ นี่ แล้วก็ยังเข้าเถิงฌานสมาบัติได้ในตี้สุดเนาะ พระฤๅษีนี่ก็เถิงธรรมจั้นสูงแล้วนะ เทพธิดาก็จึงปาเนาะ ปาพระฤๅษีเนี่ยนะ เหมือนกับพามาลัยโผโลกนะกะ ไปยังจั้นดาวดึงส์นะ ไปสวรรค์จั้นดาวดึงส์ เปื้อไปฉันบะโมงว่ะ ในสวนบะโมงนั้นก็มีเปรต โอ้ มีผีเปรตเนาะ มีเปรตต๋นนึ่ง เปรตต๋นนึ่งนี่ก็เสวยทุกขเวทนาอยู่ ปอเถิง ปออาทิตย์อัสดง ก็มีนางอัปสรน่ะคอยมาปรนนิบัติมากมายเนาะ พระฤๅษีจึงเข้าไปแล้วก็ถามด้วยความสงสัย นางเปรตจ๋ำพระฤๅษีได้เนาะ นางเปรตจ๋ำพระฤๅษีได้ จึงกล่าวว่า ครั้งนึ่งเนาะ ก็เกยเป๋นบริวารของต้านน่ะ พระราชา ก็คือสมัยนั้นนี่เปิ้นเป๋นปุโรหิตของพระองค์เนี่ย แต่ว่าเพราะได้ฮับสินบน ขูดรีดจาวบ้านจาวเมือง จึงต้องได้มาเกิดเป๋นเปรตตี้นี่ว่าต้าน แต แต่เพราะว่าผลบุญตี้ได้สมาทานศีลเพียงครึ่งวันครึ่งเดียว จึงได้มาเสวยสุขในเวลากลางคืน หมายความว่าคืนเปิ้นเป๋นอันเตวดาเป๋นเทพเนี่ย กลางวันเป๋นเปรตนี่นะเนาะ ในกาลต่อมาเทพธิดานั้นก็คือนางอุบลวรรณาเถรี ส่วนพระฤาษีนั้นก็คือเราตถาคตนั่นเอง ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ถึงแม้จะฮักษาศีลนะ ในก๋านฮักษาศีลนั้น ถึงแม้จะฮักษาได้พ่องบ่ได้พ่อง ก็ยังได้บุญมากมาย นี่ จบ ศรัทธาญาติโยมตังหลาย ตี้ตุ๊ลุงปันนะ ฮักษาไว้นะหลวงเน่อ เอาแถมเรื่องนึ่งนะ ศรัทธา เรื่องนี้ก็บ่แน่ใจ๋ว่าเกยว่าแล้วก็แหเนาะ เปิ้นเรียกว่ากำเนิดสุรานะ ก็เอาว่าไปแหมกำเนาะ เตยแม่วันแลน วันนั้นเนี่ย ได้ฟังกำหลับไว้อะตวย แล้วว่าซ้ำก็ได้ เปิ้นว่า กุมภชาดก กุมภชาดกนะ คือกำเนิดแห่งสุรา ณ เชตวันแถมแล้วนะ ณ เชตวันวิหาร พระพุทธเจ้าของเฮาตรัสชาดก เรื่องนี้เปิ้นเล่าเถิงกำเนิดของสุราในชมพูทวีป เปิ้นสอนหื้อหันว่าสุรานั้นนะ ทำหื้อคนเฮาเนี่ย ทำหยังก็คือมีความประมาท แล้วก็มีโรคภัยไข้เจ็บ แล้วก็บ่มีความละอายนี่นะ ก็มีใจ๋ความว่าในอดีตกาลครั้งนึ่ง มีต้นไม้ใหญ่ต้นไม้หลวงก๋างป่าลำเนาไพร ก๋างป่าไม้ มันแตกกิ่งก้านสาขา แต่ว่ามันหักก๋างลำอะ ปรากฏว่าตางก๋างลำนั้นมันเป๋นโอ่งขะโหล่ง น้ำมันมาขังอะ เวลาฝนตกน้ำก็มาขัง นกกาอาศัยอยู่นั้นก็มากิ๋นมาจิกกั๋น มันกำก่อนนี่มันยามแล้ง มันก็กาบเอาข้าวสาลี เอาพริกน้อยบ่าเขือ ของพระฤาษีอะ เอาพริกน้อย เอาดีปลีกาเนี่ย พระฤาษีมันเอาตากว่านกมันมากาบขึ้นมาใส่โอ่งขะโหล่งอันนี้เนาะ มาหมักมาสะสมไว้หั้น ก็เลยเป๋นน้ำหมักอย่างเดียวนะ ปรากฏว่าเวลาฝนตกมา มันก็ปุโต มันก๋ายเพศเป๋นอันนี้ก่ะ เป๋นไอ้เอื้อ ณ ตี้นั้นก็นกก้ำหยังก้ำมาจิกกิ๋นข้าวสาลีกั๋น มากิ๋นน้ำหั้นจ๋ำนวนมากมาย น้ำหมักตี้อยู่หั้นนะ เมื่อเถิงเวลาฝนตก นกเหล่านั้นก็มากิ๋นแถม ปรากฏว่า น้ำนั้นนี่ นกไปกิ๋น เมื่อกิ๋นแล้วก็ปรากฏว่า ปากั๋นหลับ ผอยหลับไปหมดว่ะ นกกา ไอ้ อันลิงกางนางนีหยังต่างๆ ก็มากิ๋นกั๋น สักพักนึ่งมันก็ตื่นขึ้นมาต๋ามปกตินะ นายพรานป่าจาวเมือง จาวเมืองกาสิกราช กาสิกราชมีจื้อว่าสุระ นายสุระนี่ก่ะนะ นายสุระนี่เมื่อก่อนนี่มันไปค้นพบโลก นายสุระเนี่ยก็เอาไปมาก็สุรานั่นแหละ สุระเป๋นบาลี ผ่านมาเนาะ นายพรานสุระนี่ผ่านมาหัน หันมา โอ้ ก็มาความสงสัย ก็สัตว์สิ่งหิ่งห้อยตังหลายได้กิ๋นแล้ว เยอะ ทำพ่องก็ตี๋นยงตี๋นหยัง พ่องก็หลับ พ่องก็ฟ้อนเนี่ย ลุกฟ้อนอ่อน จะหื้อก็มีหมดว่ะ มันมากิ๋นน้ำนี่ มันหยังแน่ น้ำอมฤตก้านะ จากนั้นนายพรานนี่ก็เข้าไป ลองไปจิบไปกิ๋น กิ๋นผ่อก็ โอ้ เป๋นว่าเมาเนาะ จ๋นขาดสติว่ะ นายพรานนั้นขาดสติก็ฟ้อนรำทำเพลงอยู่ตี้โคนต้นไม้ 1 วันว่ะดู กามันเมาอยู่หั้น 1 วันนึ่งนะ เมื่อว่าได้สติแล้วก็ตักน้ำในโพรงนั้นนะ เอาไปตี้ไหน เอาไป เอาไปพระฤาษีว่ะ พระฤาษีนั้นก็จื้อว่าพระฤาษีวรุณะ วรุณะพระฤาษีจึงอัน ไปตี้พระฤาษีตี้อาสรม ไปบอกพระฤาษีว่า อันพระฤาษี เอาหื้อหน่อยมันดิเอ้ย เอาหื้อหน่อยมันดิเอ้ย เนาะ อันหยังโยม เนาะ อันนี้น้ำอมฤต เอาหื้อหน่อยมันดิเอ้ย เอาไปหื้อพระฤาษีว่ะ นะ จากนั้นพระฤาษีก็กิ๋นฉันแล้วก็ติดอกติดใจ๋ ติดอกติดใจ๋จ๋นสิกออกมาว่าหั้น สิกออกมาก็ปากับนายสุระนี่ก็เอาตำรับตำรามาก็ เอาตำรับตำรามา เอาไปผลิตก่ะ เอาผลิตไป เอาไป เดินตางเอาไปขายนั่นนะ ขายน้ำนั่น สุระนั่นนะ กิ๋นกั๋นไป ขายกั๋นไป เถิงในบ้านในเมือง ในบ้านในเมืองนั้นก็ปรากฏว่าคนก็มาติดไอ้อือกั๋นจะหลายว่า ทำหื้อบ้านเมืองนั้นวินาศฉิบหาย ในเวลาบ่านั้นว่ะ ดู โอ้ เหล้าตี้ไหน เขาตี้ไหนนี่มันโมนตี้หั้นแต๊ มันมีมันนี่ก่อนนะแกนะ มันจะปิ้นใจ๋เขานะ ลองมีมันนะ ปะโธ่ ก็ตึงวันเนี่ย ปอลองงานศพงานสาก งานกิ๋นแขกแต่งงานเนี่ยนะ กั๋นมีไอ้กุนหมุนเนี่ย ปะโธ่ เต้นก้าโต๊ะกั๋นเนี่ย มันแล้วกับเขาหมดอะนะ อันคนตี้ใส่สูท ใส่เกิบเหลือมมาบๆ มีทางอะ แต่บ่ยกโต๊ะยกตั๋งนะเนาะ ก็มันแล้วกับเขาอะ จ๋นเมื่อมาเถิงนะ เถิงนครสาวัตถีว่ะนะ นครสาวัตถี ราชบุตรหันว่า เออ แมวกิ๋นน้ำแล้วก็ต๋ายว่ะ เนี่ย มันเอามาใส่หื้ออันแมวกิ๋นกั๋นเนาะ แมวกิ๋นน้ำแล้วก็ต๋าย จึงไปแจ้งหื้อพระราชา พระราชาจึงสั่งหื้อราชบุตร ตังสองราชบุตรนะ หาว่าสองคนนี่แป๋งยาปิ๊ษมาขายอะ มาหื้ออันสัตว์กิ๋นอะ พระราชาก็ตึงสั่งหื้อประหาร ประหารอะ ตึงหนาน บ่ใจ้หนาน พระฤๅษีสิกใหม่นะ กับนายสุราน่ะ สั่งประหารทันทีว่าหั้น เออ นั้นนะ แต่เมื่อว่าหมดฤทธิ์สุรา แมวนั้นก็ตื่นขึ้นมา ลุกขึ้นมาต๋ามปกติว่ะ เออ นั่น เปื้อว่าฮู้ว่ามันต๋าย แมวมันต๋ายก็ หนาน เออ พระฤๅษีก็ต๋ายแล้วนี่เนาะ เมื่อฮู้ว่าบ่ใจ้ยาปิ๊ษ พระราชาจึงกึ๊ดจะลองกะหั้น จะลองดื่มน้ำนั้นดูบ้าง ท้าวสักกะเทวราชเกรงว่าสุรานั้นจะก่อหื้อเกิดหายนะอีก จึงก็ได้ จะหายนะ จึงได้เนรมิตก๋ายเป๋นคนเข้ามากล่าวว่า น้ำเหล้านี่นะ มันมีโต้ษเน่อนะ มันเป๋นโต้ษ ทำหื้อคนเฮาเนี่ยจะบ่มีความละอายต่อสิ่งผิด สิ่งตี้ผิดบาปทั้งปวงนะ แล้วก็เป๋นคนตี้จะประมาท เมื่อพระราชาได้ยิน ได้ฟังก็เกิดความหวาดกั๋ว จึงสั่งหื้อทำลายตังตี้ภาชนะตี้มันเอาตุ้มเหล้า สุรานั้นทิ้งหมด ตุ๊บขว้างหมดบ่ะ ตุ๊บขว้างเลย ตุ๊บขว้างหมด แล้วก็สมาทานศีลเว้นจากสุรา แล้วก็บาปทั้งปวงนะ แต่ก็ว่าสุรานั้นก็ยังเป๋นตี้แผ่หลายสืบมาเลยมาเถิงปัจจุบัน จบ ศรัทธาญาติโยม ในกาลต่อมาพระราชาเมืองสาวัตถีนั่นก็คือพระอานนท์ แล้วก็ท้าวสักกะเทวราชตี้มาเตือนสติของพญานั่นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า สุราทำให้คนขาดสติยั้งคิดนะ จบ ศรัทธาญาติโยมตังหลาย จบลงไป สุรายาเสพติดเนาะ เออ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาบางคนก็ได้ยินละนะ ได้ยินหลายเตื้ออะตุ๊ ก็ได้ยินแล้วก็ได้ยินแถมเนาะ เป๋นก๋านเพิ่มเติมปัญญาต่อไปเนาะ ศรัทธาญาติโยมตังหลาย นิทงนิทานมันก็มีคติเตือนอกเตือนใจ๋เหมือนกั๋นเน่อ ศรัทธาเฮาก็ฟังไป พิจารณาไป เหมือนกับเฮากิ๋นข้าว เฮากิ๋นไป กิ๋นไปเนาะ เปิ้นแก๋ง เปิ้นแก๋งอันผักกาด แล้วก็เปิ้นแก๋งผักกาด เปิ้นใส่จิ๊น สุมาเต๊อะ แล้วเปิ้นต๋ำแขวนใส่นะ เหมาะเฮานี่นะ มันก็ต้องกิ๋นไป พิจารณาไป เออ บทนี้แถมบทนึ่งเน่อ บทนี้บทสางนี่ บทนี้เปิ้นก็เป๋นกำบ่าเก่าเน่อนี่นะ กำบ่าเก่าเล่าไว้ของหนังสือใผนี่ หนังสือของ โอ้ อาจารย์นิพนธ์ อาจารย์นิพนธ์นี่เปิ้นอยู่ปู๊น อยู่วัดพระธาตุดอยสะเก็ดนะ เปิ้นแผนกเครื่องเสียงอะนะ ศรัทธา มีก๋านมีงานเปิ้นก็จะจัดเครื่องเสียงเนี่ยกะ เครื่องเสียง เวลาเปิ้นมีก๋านประชุมก๋านสังฆะ งานวัดงานวา งานบุญ เปิ้นก็จะมีเครื่องเสียง นี่เป๋นกำบ่าเก่าเน่อ อย่าดูหมิ่นเจ้า นี่ เปิ้นเป๋นเจ้าเนาะ เป๋นตุ๊เป๋นเจ้านี่ก็เหมือนกั๋นนะ อย่าไปดูถูกเปิ้นนะ ตุ๊เจ้าหนุ่มตุ๊เจ้าน้อย ก่อนนี่มัน ก่อนนี้ไปแถมอย่างนึ่ง ก่อนนี้เปิ้นเฮน ตุ๊เจ้านี่เปิ้นเฮนตั๋วเมืองเนาะ ศรัทธา เฮนน้ำธรรม เฮนหลักธรรม เฮนอัฏฐบาลี เฮนนักธรรม เฮนสวด เฮนโยม ก่อนนี้ ปุโธ ธรรมจักรมหาสมัย เปิ้นเฮนจบหมดน่ะ เป๋นตุ๊เป๋นเจ้าก่อนนี่ จะมาบวชเป๋นเณรเป๋นสาวนี่ต้องสอบสิกขาเกือบอะ ก็สอบบ่ผ่านก็บ่ได้บวช เพราะบางคนนี่สอบอันเฮนได้หมดอะตุ๊ อี่ปอนะ เฮนได้หมดอะ สวดโยโกฮ้องได้หมดอะ แล้วมาสอบบ่ติดว่ะ ก็เลยเป๋นขะโยมหาด ก็เลยสวดนี่ได้หมดอะ อี้นะ ศรัทธา ก่อนนี่เปิ้นเฮนเขียนตั๋วเมืองกั๋นดู อักขระตั๋วเมืองนี่นะ ตั๋วเมืองล้านนาเนี่ย เดี๋ยวนี้ละอ่อน โอ้ มันได้กั๋นเนาะ นะ อย่าไปดูหมิ่นเจ้า อย่าไปเหล่าขวัญนาย เหล่าขวัญนี่นินทาเจ้านาย อย่าไปขายของฝาก นี่ จังมีนะ เปิ้นเอามาฝากไว้ มาขายต่อนี่ จังมีเหมือนกั๋นเนาะ ศรัทธาเนาะ แล้วก็อย่าไปปากบ่เป๋นธรรมนะ เตื้อก็ไปวัดไปวา อยู่ในโขงแก้วตังสาม เปิ้นบ่ฮู้อู้จ๋าปากนะ ปากจ๋ากล่าวธรรม เปิ้นหื้อปากบ่เป๋นธรรมเนาะ แล้วก็อย่าไปดื่มสุรานี่ ศรัทธา ไอ้อืมเจ้ายาของพระฤๅษีอะ อย่าไปดื่มสุรา อย่าไปหาก๋านหลิ้นก๋านพนันนี่ ก๋านพนันขันต่อนี่ แล้วก็อย่าไป อย่าลองจ๋นเงิน เงินเส้งเงินเฮี้ยน อี้ดู เนี่ย จะไปรอบางคนนี่ เยียะก๋านทำงานไปฮับจ้าง 4-5 วัน เงินเต้าแล้วบ่อยนะ กิ๋นเงินเก่าไปก่อน เงินจะเส้งแล้วบ่ ไปเซาะก๋านทำเอา เซาะเยียะก๋านทำงานฮับจ้างทำเอาเนี่ย เออ อันนี้นี่ เป๋นร่ำรวยสักเตื้อเนาะ บ่เป๋นคนร่ำคนรวยสักเตื้อ จัดหาเงินมาได้มาแล้วก็ยั้งเฮ้ยนะ บ่ได้เงินเก็บอะ อย่าเปลี่ยนงานบ่อย อย่าเปลี่ยนงานบ่อย ก็งานใดก็ เตื้อก็ไปทำงานหั้นได้ 3-4-5 วัน ลาออกให้แล้ว เจ้านายบ่สปอร์ตบ่ เฮ้ย นี่ ไปว่าเปิ้นนะ บ่าเดี่ยวนี้เยียะก๋านทำงานนี่ เขาหาก๋านงานนี่ หายากว่ะ ศรัทธา บ่าเดี่ยวนี้นะ โฮงงานแต่ละโฮงสเตอร์ประกอบปิดกั๋นเหีย ศรัทธา คนก็ตกก๋านตกงาน หางานทำยาก สเตอร์เปิ้นจบปริญญาก็ยังตกงานอยู่นะ ศรัทธาญาติโยม เอี้ย นะ จะเปลี่ยนงานบ่อย คอยงาน งานน้อย เอี้ย เปิ้นว่า นอนบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า อย่าคอยวาสนาเนี่ย เออ อย่าคอยวาสนา จงขยันทำกิ๋น นี่ ขยันทำกิ๋นก็หมายความว่าหนักเอาเบาสู้ บ่ย้านก๋านย้านงาน บ่โก๋ก๋านโก๋งานนี่นะ หันหยังก็เยียะก็ทำไป หนักเอาเบาสู้ ขยันทำก๋านทำงาน งานหนักไม่ฆ่าคนตาย ทรัพย์สินจงฮักษา ได้มาแล้วฮักษาไว้เน่อ เงินคำกำแก้วนี่กว่าจะได้มานี่ ปุตโต้ กั๋นเหิมไหลไข้มันย่อย มันตึงได้มันมา ศรัทธา ศรัทธานี่นะ กั๋นเหิมออกมันตึงได้มันมา 1 สตางค์นี่นะ มันจะเหมือนอย่างตุ๊เจ้าเฮานี่ สัพพีติโย วันนี้เหิมได้ออกแต๊ แต่ว่ามันได้หนักนะกะ ทรัพย์สินจงฮักษา นี่ ฮักษาไว้ จงคบหาแต่คนดี นี่ คนตี้เปิ้นเป๋นกัลยาณมิตร เป๋นนักปราชญ์บัณฑิตเนี่ย คบหาสมาคม จะไปคบคนพาล มันจะปาไปตางฉิบหายเอกอะนะ จะปาไปตางอบายมุขต่างๆ เอกอะ ยามมีอย่าจ่ายหนักนะ จะไปจ่ายหนักเน่อ อย่างตุ๊ลุงจังว่า เวลามีเงินมีหลายก็กิ๋นขวางโบ๊ะขวางบะ เวลามีเงินแล้วก็ โอ้ แผบต๋ายิบๆ เอี้ย ศรัทธา ว่าเปิ้นว่าตั๋ว ก็มีสตางค์ก็แผบต๋ายิบๆ อะ จะไปคบหา จงคบหาคนดี ยามมีอย่าจ่ายหนัก ฟังแล้ว เปิ้นว่า ฟังแล้วบ่จดจ๋ำ บ่ทำต๋ามตี้บอก ผีเข้าผีออก แน่ ผีเข้าผีออก อย่ามาว่ากั๋นเน่อ นี่ แล้วน้ำหน่อยเปิ้นว่า คือ อาจ๋ารย์นิพนธ์ บรรจางเขียน อาจ๋ารย์นิพนธ์ เปิ้นเขียนว่า ฆ่าจ๊างเพราะต้องก๋านงา ฆ่าป๋าเพราะต้องก๋านเนื้อ ฆ่าเสือต้องก๋านหนัง เนี่ย ก๋านฟังเพราะต้องก๋านข้อคิด เออ เข้าท่าเด้อ ศรัทธาเด้อ เนี่ย ถ้าฆ่าจ๊างนี่แปลว่า จ๊างตึงตั๋ว ตั๋วจาดใหญ่ แล้วเอางาไปหื้อหน่อยเดียวอะ ศรัทธา กามันจะมีอยู่ตี้งาน่ะเนาะ งานี่เปิ้นเอาแป๋งหยังได้ แกะพระแกะหยังได้หมดดู เอาแป๋งหยังก็ได้หมดอะ งาจ๊างนี่แปงนะ ศรัทธา เออ จ๊างนี่แปง เสือนี่อยู่ตี้หนังอะ หนังนี่เปิ้นเอาไปตากแห้ง เสือนี่นะ หนังเสือ ป๋านี่ก็เอาไว้ต้องก๋านเนื้อ นี่ ป๋านี่นะ เสือนี่ต้องก๋านหนัง ถ้าต้องก๋านฟัง ก็ต้องก๋านข้อคิดตางธรรม นี่ ศรัทธาเน้อ สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟังเน้อ ศรัทธาญาติโยม ตุ๊ลุงเขาก็มีหน้าตี้เอามาอู้อะนะ ฟังอย่างรายก๋านตุ๊ลุงนี่ฟังเอาม่วนบ่ได้นะ มีข้อคิดหยังแต่ว่าสักเต้าใด ก็แต่ก็เอาธรรมมาเตสน์ พรุ่งนี้จะเอาธรรมมาเตสน์นะ พูกเจ๊านะ วันพูกเจ๊านี่จะเอาธรรมมาเตสน์ เตสนามรดกธรรมปื้นเมือง แล้วก็จะเอาข้อคิดหนังสือของอาจ๋ารย์พระครูสุเมธ ผ่องกา อาจ๋ารย์มหาประสิทธิ์ ธรรมาภินันโท แล้วก็ธรรมของตุ๊อุ้ย หลวงป้อบุญปั๋นนี่นะ ธรรมมีจัดหลาย กองโกะกองโกดเน้อ กองโงะกองโงนเน้อ ธรรมเมืองก็มี ธรรมสาธโวก็มี ของอาจ๋ารย์ตางานวัดป่าไผ่บ่อทอง อาจ๋ารย์สมเพชร ปัญญาโนก้ายนะ โอ้ ธรรมมีหลาย อันนี้แปลว่า หนี้ตี้ลูกต้อง หนี้ตี้มีต่อบิดามารดาห้าอย่างเน้อ ลูกเนี่ย ปิ้นลูกหนี้นะ ปิ้นลูกหนี้ป้อแม่นะ ป้อแม่นี่ปิ้นเจ้าหนี้รายใหญ่เน้อ ปิ้นจะใดลองฟังก่อนเน้อ ศรัทธา เขาถามกั๋นเน้อ หนี้ตี้ลูกมีต่อบิดามารดาคือป้อแม่มีห้าอย่างเน้อ นะ นึ่ง หนี้หยัง หนี้ตี้อยู่อาศัย นี่ ตี้อยู่อาศัยก็ตั้งแต่บ้านจองหอเฮือน หนี้ตั้งแต่แม่นี่ก็ต้องเฮามาอยู่ในต๊องอะ เฮือนแลก็คือต๊องแม่นั่นเนาะ เฮือนแลก็อยู่ในต๊องแม่เนาะ เนี่ย หมดอะ ตี้อยู่ตี้อาศัยหมดอะ เกิดมาก็ต้องอยู่เฮือน เฮือนตี้สองก็เฮือนบ้านหลังตี้เฮาอยู่ตึงวันเนี่ยนะ สอง หนี้อาหารเนี่ย โต้ย ก๋านตี้เปิ้นเลี้ยงดูปู๋ปาดเฮาตั้งแต่ใหญ่ ตั้งแต่น้อยเถิงใหญ่นี่นะ โอ้โต เส้งหน้าไปขี้ปันขี้หอม เออ เลี้ยงมาเนี่ย ข้าวสารขี้กระสอบ เลี้ยงดูปู๋ปาดเฮาจุนกะจ๋ำเริญใหญ่หน้ากล้าบานมา ส่งฮ่ำส่งเฮียนนำดู เนาะ เนี่ย หนี้อาหารเน้อ อาหารก๋านกิ๋น สาม หนี้ยานพาหนะเนี่ย ไปบ่ปอเนี่ย โถ หบเอารถเคิงทำแล้ว อามแหละรถเคิง เอาดึงไปเฮียนหนังสือนะ โอ้ย ก็จ๋ำเป๋นต้องซื้อ เปิ้นเอาไม้ต๋ายมาเองอะ ป้อแม่ก็กั๋วลูกแบบว่า มีความฮู้ มันหน่อยมันได้นั่งเป๋นครูเป๋นบากั๋นนะ ก็จ๋ำเป๋นต้องซื้อ หนี้ยานพาหนะนะ ตั้งแต่ก้ารถก้าลามันก็ สี่ หนี้เครื่องนุ่งห่มนี่ นุ่งห่มนี่นะ โอ้ เป๋นเฮียนเป๋นคนบ้านนี่มันต้องใจ๊ เป๋นสีเป๋นสีก่อนนะ ก็เฮียนเป๋นเณรเป๋นตุ๊เจ้านี่ยังสบายหน่อย มันมีสีเดียวแล้วเนาะ อันนี้เครื่องนุ่งห่มเน้อ ห้า หนี้ยาฮักษาโรค ดู อันนี้ก็ปัจจัยตังสี่ตังห้านั่นเน้อ ศรัทธาญาติโยมเนาะ นะ หนี้อาศัย หนี้ตี้อยู่อาศัย อาหาร ยวดยานพาหนะ เครื่องนุ่งห่ม ยาฮักษาโรคเนี่ย เอาเป๋นหนี้ เป๋นหนี้ป้อแม่ เลี้ยงใหญ่หน้ากล้าบาน จะไปลืมเน้อ ไปลืมบุญลืมคุณของป้อของแม่ หื้อหมั่นผ่อก้อยดูแลป้อแม่ ตี้เปิ้นได้เลี้ยงเฮามา ก็เลี้ยงเปิ้นตอบ ทำธุรกิจของเปิ้น แล้วก็มีความกตัญญูต่อบิดามารดาป้อแม่ ว่าเปิ้นบ่าเดี่ยวนี้ โอ้ย คนเฒ่าคนแก่นี่นักเน้อ ศรัทธาเน้อ เปิ้นว่า คนเฒ่าคนแก่บ่าเดี่ยวนี้ อยู่ในยุคของ สว นะ ผู้สูงวัย อย่างตุ๊ลุงเขาเนี่ยก็เป๋นหมดตั้งแต่ สว อะ ใผจะไปข้างไปไหน เป๋นตี้ว่ามีนักอะ สว เนี่ยมีหลัก มีนัก มีหลาย แล้วก็คนตี้วัยทำงานเจริญใหญ่หน้ากาบานเนี่ยมันใค่น้อยไปนะ คนเฮาเนี่ยมันเกิดน้อยดู ศรัทธา มันเกิดบ่นัก เพราะว่าคนเฮานี่ชอบอยู่คนเดียวก้า อยู่เดี่ยวโดดก้า มีบางคนก็เปิ้นก็ตึงถามนะ มีลูกมีเต้าเฒ่าแก่ชรามาได้หื้อดี ใผจะมาผ่อมากอยดูแล เนี่ย พ่องเปิ้นก็ว่า ยามหนุ่มๆ นี่เฮาก็หาเบี้ยหาเงินไว้หลายๆ ฝากธนาคารไว้ก็ดีนะ ถ้าเฮามีเบี้ยเงินทอง มีเข้าของเงินคำสัมปติ มีเงินมีคำ มีเงิน เงินก็บ่ละทิ้งเฮา ไอ้ดู สตางค์นี่ก็บ่ละทิ้งเฮา คน เมื่อเฮามีเงิน คนก็บ่ละเฮา เนี่ย เฮาจะเอาเงินเข้าตุ๊บยะ เลี้ยงดูปูปาดเปิ้นจะ ยะ ฉะนั้นก็ศรัทธาญาติโยมเน่อ มาเล่าสู่จู้กั๋นฟัง หื้อปี้น้องศรัทธาได้ฟังกั๋น ในรายก๋านวันนี้ก็มาตกมาแตน อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นติดศาสนกิจ ก็เลยตกแตนกั๋นไป แต่ว่าในสามเณรเอาหลัก เปิ้นก็มาเข้ารายก๋าน โลดไปพระเมื่อแลงบ่ ก็อย่างครูบาอาจ๋ารย์เวลาเปิ้นติดก๋านติดงานเนาะ ก็ได้สามเณรเอาหลักพ่องก้า เยียะ ต้านพระมหาสมชาติพ่องก้า ได้มาตกมาแตน สะเตอก็ตุ๊ลุงพ่องก้า เยียะ พวกตุ๊ลุงก็ได้แตนเหมือนกั๋นนะ แตนใผตุ๊ ก็แตนตุ๊ลุงนะกะ พวกก็ตุ๊ลุงก็จะได้แตน จะได้ออกรายก๋านวันพฤหัสศุกร์เสาร์ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะยอบยั้งกั๋นเน่อ บริหารเวลาหื้อกับต้านพระอาจ๋ารย์มา ก็สมควรแก่กาลเวลา วันพูกก็มาฟังกั๋นแถมเนาะ จะได้ส่งงานหื้อน้องเจเจกั๋นเน่อ ตุ๊ลุงก็จะไปทำก๋านทำงานหน้าแถมนะ ใส่น้ำดอกก้ำสังกา เจ๊ามันฮ้อนลำไป เย็นแถมหน่อยเนาะ เย็นมาแลงมามันก็ใส่น้ำดอก ใส่น้ำจะไคร้ หอมโด่นหอมไฟ อันนี้อันเป๋นอันพืชพันธุ์ตี้ได้ทำอาหารได้ จะไคร้ก็เนาะ อู้ วันนี้ก็ผิดพลาดประก๋านใดเน่อ ก็ขอสุมาอภัยกับปี้น้องศรัทธาญาติโยม ว่าแต่เมื่อนั้นเจ้าเปิ้นละ เจ้าเปิ้นก็เปิ้นติดก๋านติดงาน ก็วันพุธหน้าก็คงจะมาเข้ารายก๋านต่อไป ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ อายุ วัณโณ สุขัง พลัง